นิ้ววันตา ก็กราบไหว้สา มายังพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า โดยความเคารพอย่างสูง ขอกราบไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคนตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง วันนี้เฮาได้มาพบปะเจอเจอ มาอู้มาเอ่ยมาปะกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว หลังจากตี้ว่าติ๊ดตี้แล้วนี่ ติดภารกิจ ปอดีตางสถานีเปิ้นก็ติดถ่ายทอดตวย ก็เลยบ่ได้มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น วันนี้ก็ได้มาแล้ว ก็ได้น้อมนำเอาปกิณกะต่างๆ แล้วก็บอกบุญบอกกุศลกับศรัทธาญาติโยมกั๋นไปเป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย เฮาจะได้มาพบปะเจอเจอกั๋นเป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ กับรายก๋านธรรมะกำยองนะ กับตุ๊เจ้ายองป่าซาง อาตมาภาพ พระประพันธ์ หรือว่าพระอาจ๋ารย์แดง วัดบางกอก ก็ได้มาอู้มาเอ่ยมาตักมาตายกั๋น โอ้ย บ่าเดี่ยวนี้เนาะ ศรัทธาญาติโยมตังหลาย ฝนก็ตกพ่องบ่ตกพ่อง ซ้ำเตื้อก็ตกห่าใหญ่มา เอาไหนปอบ่ตันไหน ศรัทธาญาติโยมตังหลาย น้ำก็ท่วมกั๋น ก่อนอื่นก็ขอเป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมหลายๆ จังหวัด หลายๆ ตี้ หลายๆ ตาง โดยเฉพาะจังหวัดเจียงฮาย อำเภอเทิงนี่ แล้วก็จังหวัดน่าน แป้ น่าน เจียงฮาย ผลกระทบหนัก ก็มีครูบาอาจ๋ารย์ และก็มีศรัทธาญาติโยม และหลายๆ หน่วยงานก็หื้อความจ้วยเหลือกั๋น ขอเป๋นก๋ำลังใจ๋เนาะ อุทกภัยมันก็หลีกเลี่ยงกั๋นบ่ได้เนาะ มันนึกจะมาก็มา ใผก็บ่อยากหื้อมันเกิดขึ้น มันเกิดขึ้นมาแล้ว เฮาก็ต้องทำใจ๋ แล้วก็เริ่มต้นใหม่ได้ เป๋นก๋ำลังใจ๋กั๋น ใผปอจ้วยเหลือตี้ว่า ใผปอตี้ว่าจะจ้วยเหลือกั๋นได้ก็สามารถจ้วยเหลือกั๋นไปหลายๆ หน่วยงาน บ่าเดี่ยวหลายตี้หลายตางก็บรรเทาลงไป บางตี้ก็ก่ำลังท่วมเหมือนกั๋น อย่างตี้จังหวัดลำปูนนี่ บ่าเดี่ยวนี้น้ำแม่ทาก่ำลังขึ้นละ น้ำแม่ทาขึ้นมาแล้ว ศรัทธาญาติโยมตังหลาย เริ่มนองขึ้นมาแล้ว เริ่มน้ำนี่ขุ่นขึ้นมาแล้ว ก็ต้องระวังกั๋น ใผอยู่ใก้แม่น้ำ น้ำตา น้ำแม่ทา หรือฮิมหนองคลองบึงต่างๆ เฮาต้องระวังนะ โดยเฉพาะละเอกละอ่อน น่าเป๋นห่วง ละอ่อนกับน้ำนี่มันตึงแยกกั๋นบ่ได้ ศรัทธาญาติโยม มันตึงแยกกั๋นบ่ได้ มันหันน้ำมันตึงตื่นเต้น มันตึงใค่เล่นใค่นี่ โดยตี้ว่าฮู้เต้าบ่เถิงก๋าน เพราะฉะนั้นต้องดูแลละเอกละอ่อน ใผอยู่ใก้อยู่ฮิมนี่ ใผอยู่ใก้อยู่ฮิมห้วยหนองคลองบึงต่างๆ โห ละอ่อนมันไปเล่น มันตื่นเต้นกระโดด หรือว่ามื่นไป ไปอยู่ใก้ก็มื่นเผลิดลงไปเหีย เนี่ย เอาไหนบ่ได้ บ่ตันไหน มันเป๋นข่าวเป๋นคราวกั๋นมาหลายครั้งหลายคราวแล้ว ก็เพราะฉะนั้นต้องดูแลกั๋นตวย คนเฒ่าคนแก่ก็ดูแลสุขภาพกั๋นตวยเนาะ เพราะว่าสุขภาพร่างก๋ายบ่าเดี่ยว บึดฮ้อนบึดหนาวบึดฝนตก มัน โอ้ย ปรับตั๋วก็บ่ตัน จะไปว่าแต่คนเฒ่าคนแก่ คนหนุ่มเฮาก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย คนหนุ่มเฮาก็ยัง โอ้ย เป๋นจ๋ามๆ ไอๆ โอ้ยเนาะ มันอะหยังจะเกิดมันก็เกิดขึ้นมาแล้ว เฮาก็ต้องปรับตั๋ว เฮาต้องทำใจ๋ บ่ได้เกิดกับเฮาคนเดียว เฮาต้องทำใจ๋กั๋นไป ก็เรื่องของอุทกภัย มันเกิดขึ้นได้ตลอดเวลา โดยเฉพาะบ่กี่วันตี้ก่ำลังหันข่าวว่าน้ำตกนี่ น้ำตกกับคนนี่มันชอบไปเล่น อากาศฮ้อนๆ นี่ชอบไปเล่นน้ำตกหน้าฝนนี่ คือระวังเนี่ย เพราะว่าฟังข่าวมาแล้วนี่ ตกน้ำป่าไหลหลากลงมาโดยบ่ตันตั้งโต หนีบ่ตันน่ะ ศรัทธาญาติโยม หนีบ่ตันก็ปู๊นน่ะ ก็ไปกับสายน้ำ ใผก็จ้วยใผบ่ได้ เนี่ย มันต้องระมัดระวังกั๋น โดยเฉพาะต๋อนนี้ บ่ต้องไปเตอ เฮาต้องรอหื้อฝนฟ้ามันดี หื้อฝนฟ้ามันหยุดก่อน เพราะว่ามันฝนไปตกตางอื่น ก็น้ำมันขัง มันไหลหลากลงมา มันบ่มากับน้ำ แล้วมันเอาต้นไม้ต้นตอก ตอกาอะหยังกากิ่งไม้กิ่งเนี่ย โอ้ย ไหลโละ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 ลงมาตึงบ่าหิน ตึงก้อนดินต่างๆ นานา ก็ระมัดระวังกั๋นเอา เดินตาเดินตางไก๋ๆ ก็บ่าเดี่ยวนี้ก็อันตรายเนาะ ถนนมื่นว่ะ ดินถล่มว่ะ โอ้ มันมีสัพพะ อะหยังตี้บ่เกยมีมันก็มี อะหยังตี้มันบ่เกยเกิดมันก็เกิด อ่ะ ต๋ามเหตุก๋ารณ์มันไป อะหยังเกิดขึ้นมา เฮาก็พยายามแก้ไขกั๋นไป ศรัทธาญาติโยมตังหลาย บ่ต้องไปเป๋นตุ๊กข์กับมัน ค่อยๆ จ้วยกั๋นไป จ้วยกั๋นได้ก็จ้วยกั๋น จ้วยเหลือกั๋นไปเนาะ อ่ะ ก่อนตี้ได้มาพบปะเจอเจอ ได้มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋นวันนี้ ก็จะขอประชาสัมพันธ์กั๋นแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย ประชาสัมพันธ์กั๋นว่า ต๋อนนี้ตางวัดบะกอกของเฮา หรือว่าวัดมะกอก อำเภอป่าซาง จังหวัดละปูนของเฮานี่ ก่ำลังบูรณะกุฏิกั๋นอยู่ ก่ำลังบูรณะกุฏิ ตั้งงบไว้ล้านป๋าย บ่าเดี่ยวมามันบานป๋าย เฮาต้องใจ๊งบหื้อหนักอยู่ ศรัทธาญาติโยมตังหลาย เพราะว่ากุฏิหลังเดิมนี่มันก่อสร้างมา 50-60 ปี๋แล้ว มันก็ชำรุดทรุดโทรมไปต๋ามกาลเวลา ไอ้ความจริงน่ะ โครงมันก็บ่เต้าใดหรอก ศรัทธาญาติโยมตังหลาย คือแป๋ไม้ตังบนนี่ มันเป๋นไม้ ปลวกไปเจาะ เอ้ย โอ้ย วันดีคืนดีฝาเพดานก็หล่นลงมาใส่ ดีมันบ่โดนโหใผ เนี่ย ปลวกมันขึ้นไปกิ๋นไปเจาะ เอ้ย จ๋นคือแป๋จ๋นใจ๊บ่ได้สักอย่าง ก็ต้องรื้อ รื้อเสร็จแล้วก็ต้องมาบูรณะกั๋นใหม่ เปื้อตี้จะหื้อตุ๊เจ้าพระเณรเปิ้นได้มีตี้อยู่ตี้อาศัยกั๋น ได้หลบแดดหลบฝนกั๋น ก็ตกลงกั๋นเลยจะบูรณะกั๋นขึ้นมาใหม่ ต๋อนนี้บ่ใจ้จะแล้ว คือบูรณะขึ้นมาแล้ว ศรัทธาญาติโยมตังหลาย บูรณะกั๋นขึ้นมาแล้ว แต่ต้องใจ๊งบประมาณแหมหนักแหมหลายอยู่ ยังขาดแหมหลายอยู่ หากศรัทธาญาติโยมมีจิตศรัทธาใค่โฮมกิ๋นโฮมตานก็ติดต่อกั๋นเข้ามาได้ สะดวกมาตี้วัดบะกอกนี่ก็ได้ ใผอยู่ใก้อยู่ฮิม หรือว่าใผอยู่ตังไก๋ก็สะดวกมาก็ขอน้อมเจิญเจริญพร เข้ามาผ่อมาเยี่ยมมาชมในวัด วัดบะกอกเป๋นวัดเจ้าคณะอำเภอ เป๋นเจ้าอาวาสอยู่ตี้นี่ และเป๋นเจ้าคณะอำเภอตวยก็ หากใผใค่มาเยี่ยมมาชมก็น้อมเจิญเจริญปอนเนาะ มากั๋นเป๋นหมู่คณะอย่างใดก็แจ้งกั๋นมาก่อน เฮาจะได้ต้อนฮับขับสู้ศรัทธาญาติโยมตี้เปิ้นมาเยี่ยมมาเยียน หรือว่าใผบ่สะดวกตี้จะมา จะโอนเป๋นปัจจัยเข้าบัญชีของวัดก็ได้ ก็เดี๋ยวจะบอกรายละเอียดหื้อศรัทธาญาติโยมกั๋น ก็อาศัยศรัทธาญาติโยม ผู้ใหญ่ใจ๋ดี เศรษฐีใจ๋บุญหลายๆ ท่านนี่แหละ จ้วยกั๋นคนละเล็กละน้อยต๋ามจิตศรัทธา แล้วก็เฮาก็จะได้นำเงินนำปัจจัยเหล่านี้แหละ ตี้จะเอามาบูรณะ และก็เอามาเป๋นก๋าใจ๊จ่ายในก๋านบูรณะในครั้งนี้ ก็หากศรัทธาญาติโยมมีจิตศรัทธา ก็จดหมายเลขบัญชี ก็จดหมายเลขบัญชีบ่ตัน ก็สามารถใผผ่อตางเฟซบุ๊ก ตางช่องยูทูบ ก็จะมีตั๋วหนังสือมีเลขบัญชีไหลขึ้นมาหั้น แต่ถ้าใผสะดวก หรือว่าอยู่ไก๋สะดวกตี้จะมาก็ขอน้อมเจิญเจริญปอนเนาะ ยินดีต้อนฮับ ก็มาเยี่ยมมาชม มาผ่อว่าเปิ้นขาดเหลืออะหยัง จะเป๋นเจ้าภาพอะหยังอย่างใดก็มาแจ้งความจ๋ำนงกั๋นได้เนาะ ต๋อนนี้ตางคณะกรรมก๋านหรือตางวัดของเฮา ก็หื้อศรัทธาญาติโยมได้ร่วมเป๋นเจ้าภาพกั๋นเนาะ อย่างเช่นว่ากระเบื้องมุงหลังคานี่ก็เป๋นเจ้าภาพแผ่นละ 100 บาทนะ ปูนซีเมนต์หรือว่าปูนตี้เอามาโบกมาฉาบนี่นะ แก่นละ 100 บาทเหมือนกั๋น กระเบื้องปูพื้น ปูพื้นนี่แผ่นละ 50 บาท ศรัทธาญาติโยมตังหลาย หรือว่าจะเป๋นไฟฟ้า หลอดไฟ พร้อมอุปกรณ์ชุดละ พร้อมหมดเลยนะ ชุดละ 500 บาทนะ พัดลมเพดานตี้เฮาจะเอาติดนี่ก็โตละ 500 บาท นี่ หรือว่าศรัทธาญาติโยมมีจิตศรัทธาใค่ฮอม 10 ฮอม 20 ก็แล้วแต่จิตศรัทธา บ่ได้ว่าหยังกั๋นเนาะ ก็สามารถฮอมจ้วยเหลือกั๋นได้ ใผจะร่วมเป๋นเจ้าภาพอะหยังกำเดียวก็ไปแจ้งรายละเอียด หรือว่าหลังไมค์ก็ได้ จบรายก๋านก็สามารถโทรเข้ามาได้ ว่าใผจะเป๋นเจ้าภาพอะหยังอย่างใด อาตมาภาพก็จะได้จดเอาลายหมาย เอาจื้อกับศรัทธาญาติโยมไว้ แล้วก็จะได้เอามาประกาศ มาบอกมากล่าวหื้อกับเตวบุตรเตวดาเปิ้นได้ร่วมอนุโมทนากั๋นโตย เป๋นบุญเป๋นกุศลแฮงเนาะ ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาได้บูรณะวัดวาอาราม โดยเฉพาะกุฏินี่ ก่อนใผได้บูรณะกุฏิ บ่ว่าจะเป๋นหลังคา หรือว่าจะเป๋นปูน เป๋นกระเบื้อง เป๋นไฟฟ้านี่ อานิสงส์มันแฮงนะ โดยรวมแล้วก๋านบูรณะกุฏิก็คือ เวลาเฮาล้มหายต๋ายจากไป ลาละจากโลกไปแล้วเนี่ย เฮาก็มีวิมานคำวิมานทองคอยต้อนฮับเฮาอยู่ เฮาก็จะได้ไปสู่ในภพภูมิตี้ดี มีเฮือน มี เปิ้นฮ้องว่าวิมานคำคอยต้อนฮับ คอยรอเฮาอยู่หั้น ก็ถ้าใผต้องก๋านจะเป๋นเจ้าภาพอะหยังก็เดี๋ยวจะโทรหื้อฟังแหมกำนึ่งเนาะ เจ้าภาพกระเบื้องมุงหลังคาแผ่นละ 100 บาท ใผจะเอากี่แผ่นก็ได้ หรือว่าจะเป๋นปูนซีเมนต์กระสอบละ 100 บาทเหมือนกั๋นเนาะ หรือว่าจะเป๋นเจ้าภาพกระเบื้องปูพื้นนี่นะ แผ่นละ 50 บาท ใผจะฮับกี่แผ่นก็ได้ต๋ามจิตศรัทธา หรือว่าเอาต๋ามวันเกิด ใผเกิดวันใด ตรงกับวันเกิดใผ ใค่ทำบุญต๋ามนั้นก็แล้วแต่นะ เป๋นก๋านทำบุญสร้างวัดสร้างวา บูรณะกุฏิกั๋น ก็ไว้กับวัดกับวา หรือว่าจะเป๋นเจ้าภาพไฟฟ้าตึงชุดนี่ ชุดละ 500 บาท หรือพัดลมโตละ 500 บาทเหมือนกั๋น สะดวกอย่างใด หรือว่าต๋ามจิตศรัทธา อี่แม่มีหน้อยเน่อ ก็ขอฮอมสัก 5 บาท 10 บาทก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย ก็สามารถมาฮ้ายมาฮอมกั๋นได้ ขอประกาศเกี่ยวกับเมื่อวันตี้ 25 ตี้ผ่านมานี่ก็ได้มีศรัทธาญาติโยมจากศรีดอนชัย ต๋ำบลสันทราย สารภี เปิ้นได้แวะเวียนมาเยี่ยมเยียนตี้วัดบางกอกของเฮา ได้มาอู้มาเอย ได้มาพบปะกับตางเจ้าคณะอำเภอของเฮา ท่านพระครูสัทธาพิมล เนี่ย เจ้าอาวาสวัดบางกอก เป๋นเจ้าคณะอำเภอป่าซาง นำทีมโดยป้าอารี บุญอินทร์ ก็ขออนุโมทนาบุญตวยเน่อ เปิ้นก็ได้มาปาคณะ ปาหมู่คณะกั๋น เอารถตู้มาเยี่ยมมาชม แล้วก็มาโฮมกิ๋นโฮมตานกั๋นตวย ก็ขออนุโมทนากั๋นตวย นำทีมโดยป้าอารี บุญอินทร์ ศรีดอนชัย ต๋ำบลสันทราย อำเภอสารภีนะ แม่ศรีทร สมบูรณ์ ก็ขออนุโมทนาบุญตวยเน่อ แม่วิปัน บุญอินทร์ พร้อมลูกหลาน บ้านศรีดอนชัย สารภี ก็ขออนุโมทนาบุญตวย ป้อหนาน อินสม แม่สิริธร ตะศรี บ้านต้นผึ้ง สารภี ก็มาลงกิ๋นลงตานกั๋นตวย บ่เต้าแต่นั้นก็มีป้อเก๋ง ป้อกองแก้ว แม่มาลา แก้วปัญโญ สารภีเจียงใหม่ นายเศรษฐา ชัยจินดา พร้อมครอบครัว สารภี นางจันทอง ทองจันเทพ อันนี้อยู่ตำบลโขมุง สารภีเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย บ่เต้าแต่นั้นก็มามีแม่ศรีปัญโญ บ้านต้นเผิ้ง สารภี หลายรูปหลายคนหลายท่าน ก็ได้มาโฮมกิ๋นโฮมตาน ก็ขออนุโมทนาบุญตวย และแหมหลายท่านก็ได้ตี้บ่ได้ประกาศจื้อ หรือว่าบ่ได้เขียนจื้อมา ก็บ่เป๋นหยัง ก็ขออนุโมทนาบุญ ขอหื้อบุญปกปักฮักษาคุ้มครอง ใผศรัทธาญาติโยมตังใด ใค่กิ๋นใค่ตาน หรือว่าใค่ร่วมกิ๋นร่วมตาน ก็ขอน้อมเจิญเจริญปอนกั๋นได้เนาะ สะดวกจะมาตี้วัดก็ได้ หรือว่าบ่สะดวกจะโอนเข้าบัญชีก็ได้ จดเนาะ เกียมเอาสมุดปากกา ดินสอ ใผอยู่ใก้อยู่เขียนบ่ตันก็หื้อลูกหลานเขียนเนาะ ตี้ธนาคาร ธ.ก.ส. สาขาบ้านแซม หมายเลขบัญชีเนาะ หมายเลขบัญชี 020 189 797 265 หมายเลขบัญชีธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชี 020 189 797 265 จื้อบัญชีวัดมะกอกเนาะ ศรัทธาญาติโยมตังหลาย ใผจดบ่ตันกำเดียว ก็สอบถามกั๋นได้ในช่วงท้ายรายก๋าน หรือไปเปิดผ่อในตางเฟซบุ๊ก ตางช่องยูทูบก็ได้ ก็จะมีหมายเลขบัญชีขึ้นอยู่ ก็ไปผ่อย้อนหลังกั๋นได้เนาะ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล เฮาจะไปกึ๊ดเล็กกึ๊ดน้อยตี้ไหนก็เหมือนกั๋น ทำบุญตี้ไหนก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ก่อนเฮามีจิตใจ๋ตั้งมั่นแล้ว ใจ๋เฮาตกแล้ว เฮาอยากทำบุญ บุญก็เกิดจากใจ๋เฮาละอันดับแรก และเฮาได้ทำ ขณะตี้เฮาได้ทำ แล้วก็ทำไปแล้ว เฮาได้ยกมือจบโถ่งหูไปแล้ว ได้ฮับปอนไปแล้ว โอ้ย สบายอกสบายใจ๋ บุญเกิดจากตึงใจ๋ แล้วก็บุญเกิดขึ้นตางก๋ายของเฮา เฮาฮู้สึกเย็นอกเย็นใจ๋ ได้โล่งใจ๋ในก๋านตี้ได้ทำบุญเล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล เฮาทำกั๋นไป ก็เดี๋ยวท้ายรายก๋านนี่เฮาก็จะมาเปิดสายหน้าไมค์ ก่อนใผบ่เข้าใจ๋ตรงไหนว่าจะฮอมตังใด อี่ป้ออี่แม่มาบ่ได้ จะโอนเข้าบัญชีก็สามารถตี้ว่าโทรมาสอบถามกั๋นได้ หมายเลขบัญชี เดี๋ยวจะโทนจะย้ำไปเรื่อยๆ หรือว่าจะเป๋นหน้าไมค์หลังไมค์ หลังจากจบรายก๋านแล้วก็สามารถโทรเข้ามาได้เนาะ เบอร์โทรเบอร์เดิม เบอร์ของตี้ใจ๊กับวิทยุนี่ก็คือ 082 611 2245 เบอร์โทรศัพท์เนาะ 082 611 2245 ก็โทรมาสอบถามกั๋นได้ในช่วงท้ายรายก๋านตี้เฮาจะจัดกั๋น ขอสูมาอภัยกั๋น เสียงแหบเสียงแห้ง ศรัทธาญาติโยมตังหลาย บึดก็งานละอ่อน บึดก็งานคนเฒ่า บึดก็งานหลวงงานหลาด ก็ว่ากั๋นไป ทำกั๋นไป มีงานทำก็ดีละ ดีเหลือว่าบ่มีก๋านบ่มีงานทำ ก็เฮาทำแล้วร่างก๋ายเฮาเคลื่อนไหว เลือดมันเดิน ร่างก๋ายเฮาก็กระชุ่มกระชวย แข็งแรง เนี่ย ยิ่งคนเฒ่าคนแก่ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยอยู่บ้านจะไปอยู่บ่ได้ แกว่งแขนแกว่งขา สะบัดมือไปมา โอ้ วันนั้นก็ไปบรรยายเกี่ยวกับ หื้อกับผู้สูงอายุในเทศบาล หันเปิ้น เปิ้นก็มีความสุขดี เพราะว่าเปิ้นได้รวมกลุ่มกั๋น ได้จับกลุ่มรวมกลุ่มกั๋น แล้วก็ได้มีกิจกรรมต่างๆ มันก็ม่วน ศรัทธาญาติโยมตังหลาย เนี่ยก็ สว เฮานี่นะ จะไปอยู่คนเดียวนะ ก็เฮาอยู่คนเดียว เฮาเมาก็เหงา ก็กึ๊ดหาลูกหาหลาน บ่ต้องไปกึ๊ดนั้น เพราะว่าลูกหลานอย่างใดเปิ้นก็ป่อยเวลาหื้อเขาไปทำมาหากิ๋น ต่อป่อยเวลาหื้อเขาได้ไป คือจริงๆ เขาก็อยากจะมาอู้มาเอย อยากจะมาอยู่กับป้อกับแม่ แต่ว่าด้วยภารกิจก๋านงาน ดิ้นรนกั๋นไป ต่างคนต่างก็มีหน้าตี้ของกั๋นและกั๋น ก็ เพราะฉะนั้นบ่ต้องไปกอง บ่ต้องไปหา เฮาก็มีหน้าตี้ เฮาก็หน้าตี้ของเฮา ดูแลสุขภาพของเฮา อยู่บ้านก็เฝ้าบ้าน เฝ้าลูก เฝ้าหลานไป ฟังธรรมะไปตวย ใค่หูไปตวย จะไปอยู่คนเดียว ก็อยู่คนเดียวมันจะเป๋นกำกึ๊ด มันเป๋นกำกึ๊ด เพราะว่าเฮาเยียะเฮากึ๊ดนัก ก็เกยบอกแล้วว่า เฮาตึงวัน สมองเฮาตึงวันนี่ มันซนเหมือนลิง ศรัทธาญาติโยม ซนเหมือนลิงอย่างใด ก็นั่งอยู่ตี้เก่าอันเดียวก็กึ๊ดเรื่องนึ่ง บึดก็สดไปเรื่องนึ่ง บึดก็สดไปเรื่องนึ่ง วันๆ นี่อยู่กับตี้แต๊ๆ นะ แต่บ่ฮู้มันกำกึ๊ดอะหยังล้ำเหลือ มันไหลมาโละๆ เพราะฉะนั้นพยายามยิ้มแย้มแจ่มใส พยายามฟังธรรมะไป แล้วก็เฮาก็เคลื่อนไหวร่างก๋ายของเฮาตวย นี่ ควบคู่กั๋นไป ฟังธรรมะไปตวย ทำงานทำก๋าน ใผเดินเหินได้ก็เดินเหินกั๋นไป ออกตางออกก๋ำลังก๋าย ก็อยู่กับตี้เลือดมันค้างมันกระด้าง ยิ่งจะเข้าหน้าหนาวนี่นะ ยิ่งจะเข้าหน้าหนาว แหมบ่กี่วันนี่นะ ก่อนเข้าหน้าหนาวมาปุ๊บเลือดมันชอบกระด้าง ยิ่งคนเฒ่าคนแก่นี่นะ เฮาต้องเคลื่อนไหว พยายามเคลื่อนไหว พยายามกิ๋นน้ำฮ้อน หรือว่าดื่มน้ำฮ้อน น้ำอุ่น ดื่มเข้าไปนักๆ เพราะว่าเลือดมันจะไปทำหื้อเลือดของเฮาเนี่ย มันขยาย จะได้เลือดมันจะได้หมุนเวียนดี เฮาก็จะบ่เจ็บบ่ป่วยบ่ไข้หยังนัก ก็ดูแลกั๋นตวยเรื่องสุขภาพ อ่ะ วันนี้ก็นำปกิณกะมาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังกั๋น เปิ้นว่านี่ คนตุ๊กข์เนี่ย เปิ้นบอกว่า โอ้ย เปิ้นฝัน เปิ้นเคลิ้ม เปิ้นฝัน เปิ้นบอกว่า คนตุ๊กข์ก็จะบ่นว่า โอ้ย เสียดายก่อนมีเงิน ถ้าจะมีความสุข นี่ ส่วนคนรวย คนตี้เปิ้นรวยแล้ว เปิ้นก็บอกว่า โอ้ย เสียดายก่อนมีเวลา ถ้าจะมีความสุข นี่ ส่วนขอทาน ขอทาน เปิ้นกึ๊ด เปิ้นหวังอย่างเดียวว่า ก่อนมีข้าวกิ๋นน่ะ ถ้าจะมีความสุข ส่วนคนพิก๋าน คนทุพพลภาพ เปิ้นก็บอกว่า โอ้ย เสียดายเนาะ ถ้าเดินได้หรือเตียวได้เหมือนคนอื่นเปิ้นเนี่ย เฮาถ้าจะมีความสุข ส่วนคนต๋าบอด เปิ้นก็บอกว่า โอ้ย เสียดายเนาะ เป๋นดีอิจฉาต๋าขวอยเปิ้น ถ้าฉันมองเห็นเนี่ย ฉันคงจะมีความสุขขนาด ส่วนคนป่วย คนป่วยนอนติดเตียงอยู่ เปิ้นว่า โอ้ย ถ้ารอดชีวิตไปได้เนี่ย ถ้าจะมีความสุข เนี่ย ส่วนคนตี้มีบ้านอยู่ เตียวได้ ผ่อหัน ยังมีชีวิต ยังหายใจ๋อยู่ นี่ ก็มี ต่างคนต่างมีความคิดแตกต่างกั๋นไป เปิ้นว่านานาจิตตัง คือคนนึ่งก็อยากได้อันนึ่ง ขาดอันนึ่งก็อยากได้อันนึ่ง แตกต่างกั๋นไป คนตุ๊กข์ก็บอกว่า โอ้ย เป๋นดีเสียดายเนาะ เปิ้นมีเงินมีทองกั๋น เปิ้นถ้าจะมีความสุข ก่อนเฮามีนี่ มีเหมือนเปิ้น เฮาถ้าจะมีความสุขขนาดเลยเนี่ย คนตุ๊กข์เปิ้นก็กึ๊ด ใค่มั่งใค่มี ใค่ร่ำใค่รวย คนรวยก็บอกว่า คนรวยเนี่ย เปิ้นก็บอกว่า โอ้ย เปิ้นมีเงินมีทองนะ แต่บ่มีเวลา ใค่มีเวลาเนาะ ก็มีเวลาจะไปกิ๋นไปแอ่ว ไปใจ๊เงินใจ๊ทอง แล้วจะมีความสุขขนาดนะ ส่วนขอทานเปิ้นก็ โอ๊ย ข้าวก็บ่มีกิ๋น อะหยังก็บ่มี เสียดายเนาะ ก็มีข้าวกิ๋น มี ถ้าจะมีความสุขขนาด เนี่ย เปิ้นว่าต่างคนต่างก็กึ๊ดไปต่างๆ นานา สรุปแล้วเนี่ย ศรัทธาญาติโยมตังหลาย ตึงวันนี่ เฮาลองมากึ๊ดผ่อว่า เฮามีความสุขหรือยัง เฮามีบ้าน เฮามีข้าวกิ๋น เฮาเตียวได้ เฮาสามารถผ่อหัน เฮามีกู้อย่าง เถิงจะบ่ร่ำบ่รวยเหมือนเปิ้น แต่เฮาอยู่ในสภาพของปื๊นบ้านเฮา เฮาลองมาไตร่ตรองว่าเฮามีความสุขก่อ มีครอบครัวตี้ดี มีลูก มีหลาน มีครอบครัว กู้ผัวตั๋วเมียตี้ดี เฮาลองมากึ๊ดผ่อว่า ความสุขตึงวันนี่มันอยู่ตี้ไหน เฮาบ่ต้องไป เปิ้นฮ้องว่า ก๋าก็อยู่ในโสนก๋า หงส์ก็อยู่ในโสนหงส์ ต๋ามอัตภาพของแต่ละตี้ของแต่ละบุคคลกั๋นไป บ่ใจ้ว่ากำโบราณเปิ้นว่า หันจ๊างขี้ก็ไปขี้ตวยจ๊าง ทั้งๆ ตี้เฮาเป๋นแมว นี่ เฮาบ่ต้องไปเปรียบเทียบกับใผ เพียงแต่ว่าเฮาใจ๊จีวิตของเฮาหื้อมีความสุข โดยก๋านตี้มีครอบครัวตี้ดี มีลูกหลานตี้เจื้อฟัง อยู่ถ้อยฟังกำ มีกิ๋นมีอยู่ เฮาก็ทำต๋ามอาชีพของเฮาไป มันต่างคนต่างอาชีพ มันกรรมใผกรรมมันโดย เฮาบ่ต้องไปผ่อคนตี้เปิ้นต่ำต้อยเหลือเฮา เฮาบ่ต้องไปผ่อคนตี้เปิ้นสูงเหลือเฮา ตี้เปิ้นดีเหลือเฮา เฮาผ่อโตของเฮาว่า ตึงวันนี้ ครอบครัวของเฮามีความสุขก่อ มีปัญหาอะหยัง ก็เฮาลองไปผ่อตี้เปิ้นร่ำรวยเหลือ ก็เป๋นกำกึ๊ด เฮาก็อยากได้ อยากมี อยากเป๋นเหมือนเปิ้นน่ะ มันก็เป๋นตุ๊กข์ บ่มีก็หิก็หา ยิ่งหันเปิ้นมีเปิ้นรวย ก็ใค่รวยกับเปิ้น ทำทุกวิถีตาง ตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ เฮามากึ๊ดว่าต้นทุนของเฮา ตึงวันต้นทุนของเฮานี่ มันมาอย่างอี้ เฮาเป๋นลูกจาวไฮ่จาวนาจาวสวน เฮาบ่ได้เกิดมาตี้ว่าตระกูลตี้ร่ำรวย ตระกูลตี้ดี อันนั้นก็คือด้วยผลบุญกุศลของเปิ้น ตี้เปิ้นได้ทำเอาไว้ เปิ้นได้เกิดมา เปิ้นเกิดมาบนก๋องเงินก๋องทอง ป้อแม่มีสมบัติหื้อกู้อย่างพร้อม หังเฮา กรรมเฮา เฮาทำมาอย่างอี้ เฮาก็ต้องมาตกสภาพ เฮาต้องยอมฮับต๋ามอัตภาพของเฮา ป้อแม่เฮาเกิดมาทำไฮ่ทำนาทำสวน เฮาเกิดมาเป๋นลูกจาวไฮ่จาวนาจาวสวน เฮาก็ต้องผ่อในครอบครัวของเฮา ว่า เออ เฮามีครอบครัวแล้ว เฮามีครอบครัวอยู่อย่างอี้แล้วมีความสุข มันก็ม่วนอกม่วนใจ๋ เจ๊ามาก็ต่างคนต่างไปทำหน้าตี้กั๋น แลงมาก็แม่บ้านหุงข้าวหุงป๋ากั๋น อยู่กั๋นพร้อมหน้าพร้อมต๋า มานั่งกิ๋นข้าวกั๋น พดถลงกว่าหวายก็เอาขันโตกมาตั้ง เออ ป้อมึงแม่มึงบ่าหล้ามากิ๋นข้าวเต๊อะ มากิ๋นข้าวแลงเน่อ อ่ะ นั่งอยู่พร้อมหน้าพร้อมต๋ากั๋น กิ๋นข้าวกั๋นไป หันหน้ากั๋นตึงวัน นี่เฮาก็มีความสุขแบบของเฮา คนรวยเปิ้นก็มีความสุขแบบของเปิ้น คนรวยเปิ้นก็บ่ได้กิ๋นข้าวตวยกั๋น ต่างคนต่างติดงานหั้นติดงานนี่ ไปกิ๋นตังนอกเนาะ ไปกิ๋นตังนั้นตังนี้ อันนั้นก็เป๋นความสุขของเปิ้น มันต่างกั๋น ศรัทธาญาติโยมตังหลาย เฮาต้องยอมฮับว่า เฮาเกิดมาในสภาพอย่างอี้ อัตภาพอย่างอี้ เฮาเกิดมาเป๋นคนบ้านนอกคอกนา เฮาก็ใจ๊จีวิตของเฮาอย่างมีความสุข แบบบ้านนอกของเฮา บ่ต้องไปโลนตวยเปิ้น เปิ้นขี่รถเก๋ง รถเบนซ์ รถโก้หรูต่างๆ นานา เฮามีควาย มีล้อ มีเกวียน นะ โอ้ สบาย มีความสุข ศรัทธาญาติโยมตังหลาย สมัยละอ่อนนี่เกย อาตมาภาพนี่ก็เกยนะ แลงมาก็ขี่หลังควายปิ๊กบ้าน ยำก๋างตงก๋างนามัน เจาะตะโปะละแล้วมา ขี่เป๊อะกาปิ๋ง นึกสภาพมันก็ม่วนนะ มันมีความสุขแบบเฮา เฮาบ่ต้องไปโลนตวยเปิ้น เฮามีเต้าใดเฮาก็กิ๋นเต้าอั้น ใจ๊จีวิตหื้อพอเพียง ใจ๊จีวิตหื้อพอเพียง เฮามี เถิงเฮาบ่มีเงินถุงเงินถัง บ่มีเงินเก็บเป๋นร้อยล้าน เป๋นปันล้านเหมือนเปิ้น แต่เฮามีความสุข เพราะว่าเถิงเฮาบ่มีเงิน เฮาได้อยู่พร้อมหน้าพร้อมต๋า ได้กิ๋นข้าวกิ๋นป๋าพร้อมหน้าพร้อมต๋ากั๋น อยู่กั๋นอย่างบ้านๆ แบบเฮา ครอบครัวมีความสุข นอนหลับสบาย นี่ เฮาบ่ต้องไปผ่อว่าแต่คนตี้เปิ้นรวยนั่นน่ะ เปิ้นก็มีเรื่องตุ๊กข์เหมือนกั๋น เปิ้นก็มีเรื่องตุ๊กข์ กู้คนมีเรื่องตุ๊กข์ ตุ๊กข์ใผตุ๊กข์มัน คนตุ๊กข์มันคนละอย่างกั๋น ตุ๊เจ้าพระเณรก็ตุ๊กข์อย่างตุ๊เจ้าพระเณร ศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยมเหมือนกั๋น กู้คนมีเรื่องตุ๊กข์ในใจ๋ เพราะฉะนั้นแล้วเนี่ย เฮาก็บ่ฮู้กับเปิ้นว่า เปิ้นมีตุ๊กข์อะหยัง คนรวยนั่น เปิ้นนอนหลับก็นอนหลับเหมือนเฮาก็ บางครอบครัวเปิ้นรวย แต่เปิ้นนอนบ่หลับ ระแวงหั้นระแวงนี่ ไปไหนก็มีกาคนอารักขา มีกาคนคอยคุ้มกั๋น กั๋วเปิ้นจะมาจี้มาปล้นมาฆ่ามาแกล้ง อย่างตี้เป๋นข่าวไปไหนทีนึ่ง ยกขโยงกั๋นไป ถามว่าเปิ้นมีความสุข แต่ในสายต๋าของเฮา เฮาหันเปิ้น โอ้ เปิ้นมีคนตวยเนาะ ไปไหนมีคนคอยคุ้มกั๋นเนาะ เฮาหันเปิ้น โอ้ มีความสุข ใค่ได้ใค่มีใค่เป๋นอย่างเปิ้น แต่ย้อนถามว่า เปิ้นมีความสุขบ่ ในใจ๋เปิ้นน่ะ เฮาบ่ฮู้หรอกว่าเปิ้นกึ๊ดอะหยัง เปิ้นก่ำลังกึ๊ดอะหยังอยู่ แต่อย่างเฮานี่จะไปไหนก็ไป เป๋มีดเหอัน เป๋ผ้าเหอัน นี่ก็เป๋ขอบกเหก็ไป สบาย บ่ต้องมีใผมาคุ้มกั๋น บ่ต้องมีใผมาคอยติดต๋าม คอยอารักขา มันก็มีความสุขแบบเฮาอะ เพราะฉะนั้นเฮาบ่ต้องไปแยกแยะ บ่ต้องไปผ่อเปิ้น เฮาหันเปิ้นรวย เฮาก็อนุโมทนาบุญกับเปิ้น ถือว่าบุญเก่าเปิ้นมี เปิ้นสร้างบุญเก่าไว้นัก เปิ้นเกิดมา เปิ้นก็เกิดมาบนก๋องเงินก๋องทอง บุญเฮาน้อย เฮาทำบุญจาติตี้แล้วหรือจาติไหน เฮาเกย เฮาทำบุญไว้หน่อยเดียว ก็ได้เกิดมาเป๋นลูกเจ้านายเจ้านาเจ้าสวน ก็ปอใจ๋ละ มันอยู่ตี้ผลก๋านกระทำ หรือว่าผลบุญผลกรรมของเฮาตี้ได้สร้างได้ทำเอาไว้นั้น พระสัมมาสัมพุทธเจ้าเปิ้นจึงได้บอกว่า คือหมู่เฮาเนี่ยหมั่นทำกิ๋นทำตาน หมั่นทำบุญ สั่งสมบุญเอาไว้ ก็บุญหมู่นี้ไปจ้วยก้ำจ้วยจูเฮา ยามเฮาคับขัน หรือว่าเป๋นก๋านสั่งสมบุญ ก่อนบุญนักส่งผลเมื่อใด เฮาก็สามารถตี้จะเปลี่ยนจีวิตเฮาได้เหมือนกั๋น เหมือนน้ำในแก้ว ศรัทธาญาติโยมตังหลาย น้ำอะ เฮาหยดลงไปทีละหยดละหยด เต๋มเมื่อใดจ้างมัน ป่อยมันหยดหยด สักวันมันเต๋มขึ้นมา มันเต๋มจ๋นล้น ล้นขึ้นมาปุ๊บ ผลบุญก็จะส่งผลหื้อเฮาเหมือนกั๋น อะหยังก็ต๋าม มันต้องเริ่มทีละเล็กละน้อยไปก่อน จะไปก้าวกระโดด ไปโลภโมโทสัน ใค่ได้อันนั้นใค่ได้อันนี้ บ่ว่าจะเป๋นเงินทองลาภยศสรรเสริญต่างๆ ได้มาง่ายมันก็ไปง่ายเหมือนกั๋นเนาะ ได้มาง่ายมันก็ไปง่าย จะไปก้าวกระโดด เวลาจะทำจะอะหยังก็ต๋าม ก่อยเป๋นก่อยไป ก้าวทีละก้าว ก่อนเฮาก้าวกระโดดขึ้นบันไดนี่ มันพลาดลงมาแล้วมันเจ็บ โอกาสพลาดพลั้งมันมีนัก เฮาก่อยเยียะก่อยไป ก่อยทำก่อยกิ๋นไป ทำคุณงามความดี ใผบ่หันก็จ่าง สักวันนึ่ง ผลบุญมันก็จะส่งผลอย่างตี้ว่านั่นแหละ มันจะงอกเงยขึ้นมา ระหว่างตี้เฮาสั่งสมบุญ ได้ทำบุญ เล็กๆ น้อยๆ เป๋นบุญเป๋นกุศล บ่จ๋ำเป๋นจะต้องว่า ก็เงินบ่มีอะ ตุ๊เจ้าก็อู้กั๋นเรื่องบุญ เรื่องบุญ บ่จ๋ำเป๋นต้องใจ๊เงินเลย ก๋านทำบุญ บ่จ๋ำเป๋นต้องใจ๊เงินเสมอไป แค่จิตใจ๋เฮาเป๋นบุญเป๋นกุศล กึ๊ดดี อู้ดี ทำดี บ่ต้องใจ๊ทรัพย์ใจ๊เงิน ก็เป๋นบุญเป๋นกุศลตี้เฮาสั่งสม แค่เฮาบ่ไปใส่ร้ายป้ายสีเปิ้น บ่ไปสร้างความเดือดร้อนหื้อใผ บ่ผิดศีลห้าข้อ นี่ เต้าอี้ก็เป๋นบุญเป๋นกุศลนะ บ่ต้องไปถมว่า อ่ะ ขอซื้อบุญล้านนึ่ง จะได้บุญนักๆ มันก็บ่ใจ้ มันบ่ใจ้มีขาย บุญก็มีบุญขายต๋ามกาดแลงกาดเจ๊าอี้ก็ ก็ดีเหมือนอย่าง ดีไปอย่างเหมือนกั๋นเนาะ ก่อนถ้ามีขาย แต่มันบ่มี ศรัทธาญาติโยมตังหลาย บุญใผใค่ได้ ก็ต้องทำเอาเอง ต้องสั่งสมเอาเอง บ่ใจ้เอาซ้าไปกาดแลง ขอซื้อบุญหน่อยละ กิโลนึ่ง แม่ก๊าตี้ไหนก็จะขายหื้อ เฮาต้องทำเอง ศรัทธาญาติโยม เฮาต้องทำเอง ก๋านทำบุญ สร้างบุญสร้างกุศล ก่อนใผยิ่งทำสั่งสมไปทีละเล็กละน้อย บ่ว่าจะเป๋นบุญในก๋านกึ๊ดดี อู้ดี ทำดี บ่ไปหาเรื่อง บ่ไปใส่ร้ายใผ ฮักษาศีลหื้อตลอดรอดฝั่ง วันศีลวันพระก็เข้าวัดเข้าวาทำบุญ เป๋นบุญเป๋นกุศลตังนั้น แบ่งปั๋นจ้วยเหลือซึ่งกั๋นและกั๋น ก๋านทำบุญก็บ่ใจ้ว่าจะมาทำบุญเฉพาะตุ๊เจ้าพระเณรเถิงจะได้บุญ เฮาทำจ้วยเหลือกั๋นได้ ตี้เปิ้นตกตุ๊กข์ได้ยาก ตี้เปิ้นเดือดร้อน เฮาก็สามารถตี้ว่าจ้วยเหลือเปิ้นได้ อย่างตี้ว่าต๋อนเนี้ย น้ำท่วมหลายๆ ตี้ ตี้ฮู้ๆ ก็คือจังหวัดเจียงฮาย เจียงฮาย แป้ น่าน นี่ และแหมหลายๆ ตี้ ตี้ก่ำลังได้โดนผลกระทบจากน้ำท่วม เฮาก็สามารถจ้วยเหลือได้ แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป ตกต๋าเปิ้นต๋าโต เฮากึ๊ดเต้าเอี่ยว บ่ต้องไปกึ๊ดอะหยังนัก บ่ใจ้ญาติปี้น้อง บ่ใจ้นั้นเนี่ย เฮาจะไปกึ๊ดอย่างอั้น คนเฮาเกิดมาบนโลกใบนี้ ปี้น้องกั๋นหมด เกิดมาเป๋นมนุษย์ มันสายสัมพันธ์มันเถิงกั๋นหมด ก็เฮาบ่เกยทำบุญโฮมกั๋นมา บ่เกยสร้างกรรมสร้างเวรกั๋นมา บ่เกยสร้างบุญกั๋นมา มันตึงบ่มาปะมาปบ ล้วนแล้วแต่ว่าเฮาเกยผูกพัน เกยสร้างบุญสร้างกุศล สร้างกรรมสร้างเวรตวยกั๋นมา เถิงได้มาปะมาปบกั๋นในรูปแบบต่างๆ มาเป๋นมิตร มาเป๋นกู้โผโต้เม มาเป๋นกู้แค้นกั๋น มาเป๋นศัตรูกั๋น ล้วนแล้วแต่ว่ามันมีตี้มาตี้ไป บ่ใจ้เป๋นเรื่องบังเอิญตี้เกิดขึ้น บางคนอย่างตี้เฮาเตียวๆ ไป หันคนนี้แล้ว โอ้ย เยียะถูกจะต๋าล้ำเหลือ เหมือนเกยฮู้จักตี้ไหน โอ้ย ฮู้สึกว่าถูกจะต๋า ก็จาติแล้วหรือจาติไหน เฮาเกยผูกพันกั๋นมา จิตใต้สำนึกมันทำหื้อเฮาเนี่ย ได้มาปะมาปบ แล้วก็ได้มีความฮู้สึกว่า เกยหันตี้ไหนเนาะ โอ้ย เยียะถูกจะต๋าล้ำเหลือคนนี้ ถูกอกถูกใจ๋ บางคนก็ยังบ่ตันฮู้จักกั๋นเลย หันหน้ากำเดียว เตียวก๋ายกั๋น ยังจังล้ำเหลือคนนี้ บ่ถูกจะต๋า บ่จักต๋านะ ต่างๆ นานา นั่นก็คือล้วนแล้วแต่ว่าผลบุญผลกุศลตี้เฮาได้สร้างได้ทำได้โฮมกั๋นมา นี่ มันมีตี้มาตี้ไปนะ บางคนบ่ฮู้จักกั๋นเลย ไล่ฆ่าไล่แตงกั๋น ก็เพราะอะหยัง ก็เพราะว่าจาติตี้แล้วเกยเป๋นศัตรูกั๋น เกยฆ่าเกยแก๋งกั๋นมา มันเป๋นอย่างอี้ เปิ้นฮ้องว่ากฎแห่งกรรม กฎแห่งกรรม ใผทำกรรมอะหยังไว้ ก็ต้องมาใจ๊กรรมอันนั้น บ่มีอะหยังเกิดขึ้นโดยบ่มีเหตุผล บางคนนี่ บ่เกยฮู้จักกั๋นเลย อยู่ตี้ไหนตี้เบา ขับรถไป ไปฆ่าไปจ๋นกั๋น ต๋ายขึ้นมา บ่ใจ้บังเอิญนะ ศรัทธาญาติโยม เปิ้นฮ้องอายตนะต่างๆ เนี่ย มันดึงดูดเข้าหากั๋น ใผเกยสร้างเกยทำกั๋น ผูกเวรกั๋นไว้ มันก็มาปะกั๋น ในรูปแบบต่างๆ เปิ้นถึงบอกว่า ใผทำกรรมใดไว้ กรรมนั้นก็ตอบสนอง เพราะฉะนั้นจะไปสร้างเวรสร้างกรรม จะไปสร้างศัตรู มันจะผูกเวรกั๋นไปติ๊กๆ เวลาคนต๋าย เปิ้นถึงบอกว่าอโหสิกรรมกั๋นเน่อ หื้อไปเวรรอบหล่องรอบนี่ก่อนจะเผาเนี่ย หมดกรรมหมดเวรกั๋นไปเน่อ จะไปถือโต้ษโกรธหยัง ได้ลงล้ำกำเกินอะหยังไปเนี่ย เนี่ย ตี้คนเฒ่าบ่าเก่าเปิ้นได้ทำกั๋นมา ก็เพราะอย่างอี้ ศรัทธาญาติโยม ก็เพราะว่าบ่อยากหื้อ บ่ว่าจะกรรมอะหยังก็ต๋าม ตี้เกยลงล้ำกำเกินกั๋นไป บ่ต้องมาผูกเวรกั๋นนะ หื้อมันจบไปจาตินี้ บางตี้บางตางก็ตัดกรรมตัดเวรจากกู้โผโต้เมกั๋น ก็ยังมีอยู่ เนี่ยมันมีตี้มาตี้ไป บ่ใจ้ว่า โอ้ มันเป๋นอุบัติเหตุ คือคนสมัยบ่าเดี่ยวเปิ้นฮ้องอุบัติเหตุ แต่บ่ใจ้ว่าเป๋นความบังเอิญ มันอยู่ เปิ้นฮ้องว่า เป๋นกรรมเป๋นเวรกั๋นมา เกยสร้างเกยโฮมกั๋นมา ก็อย่างตี้บอก เนี่ย พยายามสร้างบุญสร้างกุศล สร้างกรรมดีเอาไว้ จ้วยกั๋นได้ก็จ้วยกั๋นไป บ่ต้องไปหาเรื่องใส่โต บ่ต้องไปสร้างศัตรู หน้าตี้ใผหน้าตี้มัน ต่างคนต่างก็มีหน้าตี้ของแต่ละบุคคลแตกต่างกั๋นไป ใผถนัดอะหยัง ใผมีอาชีพอะหยัง ก็แตกต่างแยกย้ายกั๋นทำไป ทำมาหากิ๋นดิ้นรน เฮาเกิดมาตึงวันนี้ เกิดมาใจ๊จีวิต ใจ๊กรรมเก่าตี้มันติดค้างมา ใจ๊กรรมเก่าก็คือเศษกรรมตี้เฮาติดค้างกั๋นไว้ บ่ว่าจะเป๋นเจ้ากรรมนายเวรกั๋น บ่ว่าจะเป๋นเกยสัญญา เกยผูกขาดผูกมัดกั๋นไว้ ก็มาใจ๊เศษกรรมในตรงนี้ เศษกรรมทำหื้อเกิดได้มาต่างป้อต่างแม่ เกิดมาแต่ก็ต้องมาปะมาปบกั๋น มาเป๋นคู่ผัวโตเมีย มาเป๋นคู่อาฆาตคู่แค้นกั๋น มาเป๋นเปิ้นฮักกั๋น อยู่กู้ตี้กู้ตาง แล้วแต่ว่ากรรมใผกรรมมันจะปาปัดปาไปตางใด แต่สุดท้ายก็ต้องมาเจอกั๋น เพราะว่าเฮาเกยสร้างกรรมสร้างเวรตวยกั๋นมา พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้บอกว่า ในพระธรรมเปิ้นถึงหื้อเฮาเนี่ย ทำคุณงามความดี ละเลิกต่างๆ เกี่ยวกับก๋านอาฆาตแค้น เกี่ยวกับก๋านตี้บ่หื้อไปผูกขาดอะหยังกั๋นไว้ หื้ออโหสิกรรมซึ่งกั๋นและกั๋น ก็เฮาทำจิตใจ๋ป่อยวาง จั่งมันเต๊อะ จั่งมันเต๊อะ จั่งมันเต๊อะนี่แหละ ดีตี้สุด ศรัทธาญาติโยมตังหลาย ก็จั่งมันเต๊อะ มันตึงบ่เกิดเรื่องเกิดราวอย่างนี้ จั่งมัน คนนั้นมา คนนี้มาอู้ คนนั้นมา ว่ามาอู้ว่า คนนั้นเป๋นอย่างอี้ คนนี้เป๋นอย่างอั้น จั่งมันเต๊อะ เรื่องของเปิ้น เฮาก็สบายใจ๋ บ่ใจ้ว่า ผ่อนั้นเนาะ เนี่ย เป๋นอย่างอั้น เป๋นอย่างอี้ ไหนๆ ใผ ลูกใผ หลานใผ นะ มันก็เป๋นเรื่องเป๋นราว สืบต่อไป ทั้งๆ ตี้ก็บ่ใจ้เรื่องของตั๋วเก่า แค่เรื่องครอบครัว แค่เรื่องตั๋วเฮาเอง เฮาก็ดูแลหื้อดี ดูแลครอบครัวของเฮาหื้อมีความสุขหื้อดี เรื่องคนอื่นก็เป๋นเรื่องของเปิ้น ฮู้ได้ แต่บ่ต้องสืบ ฮับฮู้ กะ จั่งมันเต๊อะ จั่งมันเต๊อะ มันก็จบ บ่ต้องไปสืบสาวราวเรื่อง ก็อยากฮู้ อยากได้ อยากมี อยากหัน เฮาจะมีอาชีพขายเพิ่ม ดีบ่ดีเปิ้นก็ด่าหัว เงินเดือนเฮาก็บ่ได้ บ่ต้องไปสะระแหน่ ไปยุ่ง ไปอะหยังกับเปิ้น เปิ้นได้ดิบได้ดีก็อนุโมทนาบุญเน่อ โอ้ เป๋นบุญเป๋นกุศลของเปิ้นน่ะ เปิ้นได้สร้างได้ทำเอาไว้ บุญเปิ้นมาโผดมาผายละ ใจ๋เฮาก็มีความสุข โอ้ บ้านนั้นน่ะเปิ้นถูกหวยรางวัลที่หนึ่ง อู้ เสียดายเนาะ อย่าบ่าซื้อสักกำ หลั่นขาดไปโตนึ่งนะ เดี๋ยวงวดหน้าเอาหื้อใหม่ เกิดเป๋นตุ๊กข์ มันเป๋นอย่างอั้น เพราะเฮาบ่ยอม เฮาต้องยอมฮับความจริง ต้องยอมฮับความจริง เป๋นดวงของเปิ้นเนาะ จาติตี้แล้วเปิ้นสร้างบุญสร้างกุศลไว้นักเนาะ เปิ้นหาจะหื้อตานนัก มาจาตินี้เปิ้นเลยได้เงินก้อนใหญ่ก้อนหลวง นี่ ก็เฮากึ๊ดอี้ มันก็ป๋ง มันก็ป่อยไป บ่ต้องไปอิจฉาริษยาเปิ้น บุญใผบุญมันของอย่างอี้ แต่ตี้แน่ๆ เนี่ย อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาเกิดมาแล้ว กรรมได้ลิขิตเฮามาแล้ว เฮาก็ทำหน้าตี้ของเฮา เฮามีเป๋นลูกเจ้าไฮ่เจ้าสวน เฮาก็เข้าไฮ่เข้าสวน เฮาก็ทำไฮ่ทำสวนไป ทำงานราชก๋าน เฮาก็ทำงานราชก๋าน ทำหน้าตี้ของเฮาหื้อดีตี้สุด บ่ต้องไปผ่อฮ้ายผ่อดีคนนั้นคนนี้ ครอบครัวนั้นครอบครัวนี้ หรือว่าทะเยอทะยาน อยากได้อยากมี ใค่เป๋นหั้นใค่เป๋นนี่ ใค่ได้ยศอันนั้นหัน เปิ้นได้ยศได้ตำแหน่งนี่มา อุ๊ย ใค่ได้ก็เปิ้นไปลู่ไปอยากเอาของเปิ้น นี่ ดิ้นรน เปิ้นฮ้องว่าก้าวกระโดด ทุกวิถีทางเปื้อจะได้มา จะผิดกฎหมายว่าผิดกฎหมาย จะถูกต๋ามทำนองคองธรรมว่าถูกต๋ามทำนองคองธรรมก็ต๋าม ได้มาแล้วสะใจ๋ ถามว่าได้มาอย่างอี้มันมีความภูมิใจ๋ เถิงคนอื่นจะฮู้บ่ฮู้ก็ต๋าม แต่เฮาฮู้ตั๋วเฮาเองว่าเฮาสบายใจ๋บ่ ไปลู่ไปอยากเอาของเปิ้นมา โอ้ย เมียคนนี้งามเนาะ ผัวคนนี้หล่อเนาะ เป๋นตี้ใค่ได้ จะเอาหื้อได้ ทำทุกวิถีทาง เปื้อจะแย่งชิงมา เปื้อตี้จะได้มาของตี้ตั๋วเก่าต้องก๋าน เปื้อได้มาแล้ว สะใจ๋ แต่ถามว่าสบายใจ๋บ่ นี่ ตั๋วเฮาเองฮู้เอง คนอื่นจะฮู้บ่ฮู้ก็ต๋าม แต่ว่าตั๋วเฮาเนี่ย เฮาฮู้ตั๋วเฮาว่า เฮามีความสุขบ่ ตี้ไปลู่ไปอยาก ตี้ไปได้มาซึ่งของ ได้มาบ่ถูกต้อง เฮาใค่ได้ใค่ทำอะหยัง ใค่ได้เงิน เฮาก็หมั่นขยันทำมาหากิ๋น หน้าตี้ใผหน้าตี้มัน เฮามีหน้าตี้อะหยัง เฮาก็ทำไป เงินมันได้แน่นอน บางคนใค่ได้เงินใค่ได้ทอง แต่บ่ยอมทำมาหากิ๋น แล้วจะเอาเงิน รอเงินจากฟากฟ้าหื้อมันหล่นลงมา มันเป๋นไปบ่ได้ เฮาใค่ร่ำใค่รวย ใค่มีเงินมีทอง เฮาก็หมั่นทำมาหากิ๋น ขยันทำมาหากิ๋น บ่เบียดเบียนใผ เฮาอยากมีความสุข เฮาก็บ่ต้องไปสร้างความเดือดร้อนหื้อกับคนอื่น เฮาก็มีความสุขแล้ว ก็เฮาไปสร้างความเดือดร้อนหื้อคนอื่น ไปยุแยงตะแคงโล ไปว่าคนนั้น ไปนินทาคนนี้ ไปเล่าขวัญคนนั้น เฮาสะใจ๋แล้วเฮามีความสุข วันดีคืนดีก็เริงมาเถิงบ้าน โดนตบ โดนตี๋ โดนด่า โดนว่า โดนฆ่า โดนฟัน เหมือนวัยรุ่นสมัยบ่าเดี่ยว ละเอ็กละอ่อนแต๊ๆ 11 12 13 นี่ไล่ฆ่าไล่ฟันกั๋น ก็เพราะอะหยัง อยากใหญ่ อยากโต อยากอวดบารมี ฉันนี่ใหญ่บ้านนี้ เขตนี้ ใผใหญ่บ่เต่า แต่สุดท้ายก็น้อยเหลือโลง โฮงศพนี่ใหญ่ตี้สุด สุดท้ายไปนอนได้หมดอะ จะใหญ่กับฟ้าก็นอนในโฮงศพอะ บ่ได้แจ่ง บ่ได้ด่า บ่ได้ว่าใผ บ่ได้เน็บแนมใผนะ อู้ไปต๋ามเนื้อความจริง ศรัทธาญาติโยมตังหลาย เดี๋ยวมาว่าตุ๊เจ้านี่อย่าอู้เจ็บนำเลย บ่ได้อู้เจ็บ เฮาไปต๋ามเนื้อผ้ามันดู แต๊น่ะ โอ้ย หันคนร่ำคนรวย ใหญ่โตมโหฬาร โอ้ย มีบริวารนี่เต็มล้อมหน้าล้อมหลัง ไปไหนนี่คนแตกกั๋นตึ้งตึ้งตึ้ง เออ เปิ้นต๋ายไปแล้ว นอนอยู่ในโลง มันก็น้อยเหลือโลง เข้าไปนอนในโลงอะนะ อยู่คนเดียวนี่ ใผไปตวยดู ไปตวยเหมือนกั๋นนะ ไปส่งเถิงป่าจ๊าเข้าเมรุเผา ว่ายหน้าปิ๊กกั๋นนี่หมด ปิ๊กบ้านใผบ้านมัน มีใผโลนตวยดู เออ จะไปตวยเน่อ เยียะกระโดดลงไปเนาะ เหมือนไอ้ดาวลูกไก่นั่น นี่ มันไปเยียะ แต่นะ ศรัทธาญาติโยมตังหลาย ไปโอดใหญ่โอดโต คนเฮามันมีดีกั๋นหมดกู้คน ทุกคนมีดีในโต แต่ว่าเปิ้นจะเอางัดออกมาใจ๊ในตางใด ในตางตี้ถูกต้องก่อน เกิดมาเป๋นมนุษย์ เปิ้นฮ้องว่าเป๋นสัตว์ประเสริฐ มีดีในโตกั๋นกู้คนน่ะ แต่เฮาจะเอาดีนั้นมาใจ๊ในตางใด บ่ต้องไปดูถูก บ่ต้องไปว่าใผ บ่ต้องไปดูแคลนใผ ต่างคนต่างมีดีในโต เฮาโตเฮา เฮาก็มีดีของเฮา คนอื่นเปิ้นก็มีดีของเปิ้น ดีในด้านไหนล่ะ แต่ละคนแต่ก็จะถนัดกั๋นเองว่า ใผมีดีตางใด อันเปิ้นจะแยกกั๋นจะใดล่ะ จบแล้วจะไปเฮียนอะหยัง บางคนก็ใค่เฮียนหมอ บางคนใค่เป๋นทหาร บางคนใค่เป๋นพยาบาล บางคนใค่เป๋นครู เปิ้นก็แยกกั๋นไป ใผถนัดตางใดก็ทำต๋ามตี้ตั๋วเก่าถนัด เฮาจะไปโลหมด กูทุกอย่างอยู่นี่หมด มีดีอยู่คนเดียว มันเป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย ก่อนอั้นน่ะ โฮงบาลตึงโฮงบาลมีหมอคนเดียวก็ปอแล้ว อ่ะ คนเจ็บต๊องมา เอ้ย คนจะออกลูก อ้าว ก็หมอนี่แหละ คนจะทำฟันก็หมอต๋นเนี่ย คนเดียว คนเดียวนี่แหละ อ่ะ คนนั้นโดนแตงมาก็คนนี้ หมอนี่แหละ มันเป๋นไปบ่ได้ มันก็แผนกใผแผนกมัน ความฮู้ใผความฮู้ของมัน กำบ่าเก่าเปิ้นว่ากึ๋นใผกึ๋นมัน บ่ใจ้ว่าตั๋วเก่าดีอยู่คนเดียว คนอื่นบ่ดี เนี่ย ถึงว่าก่อนตี้จะไปว่า ไปดูถูกเปิ้น เฮาสำรวจตั๋วเฮาก่อนดีกว่าว่า เฮามีดีปอหรือยัง บ่ต้องไปว่า ไปดูถูก ไปนินทาเล่าขวัญคนนั้นคนนี้ อุ๊ย คนนั้นน่ะบ่ดีอย่างอั้นนะ คนนี้บ่ดีอย่างอี้นะ แล้วตั๋วเก่าอะ ดีแล้วก็ไปเล่าเปิ้นน่ะ ตั๋วเก่าก็หนักเหลือเปิ้นน่ะ เปิ้นทำมาหากิ๋นน่ะ ว่าเปิ้นบ่ดีบ่ดี เปิ้นก็ทำมาหากิ๋นกั๋นเปิ้น เปิ้นมายุ่งมาเกี่ยวอย่างเฮา ไอ้คนดีอย่างตั๋วเก่าแล้ว ขึ้นไปลานั่งวันๆ บ่ทำมาหากิ๋น ไปนินทา ไปเล่าขวัญคนนั้นคนนี้ ปะใผก็ว่าคนนั้น ปะคนนี้ก็ว่าคนนี้ เผลอไปหาแหมคนก็ว่าคนหน้านี่แหละ มันก็ยังอยู่เต้าอี้ เอาคนนั้นไปเล่าคนนี้ เอาคนนี้ไปเล่าคนนั้น เปิ้นฮ้องว่าเป๋นวิบากกรรม เป๋นกรรมของเปิ้น เพราะฉะนั้นเฮาจะไปสร้างกรรม ในเมื่อเฮาฮู้โตเฮาแล้วว่า เออ เฮาเป๋นคนอย่างอี้ แก่โตมาแล้ว แก่โตขึ้นตึงวันตึงวัน บ่วันใดวันนึ่งก็ต๋ายจากกั๋นไป ก่อนจะต๋ายก็สร้างคุณงามความดีกั๋น เออ เกยทำ เกยสร้าง เออ แต่ก่อนเฮาเกยเป๋นอย่างอี้ บ่าเดี่ยวเฮาเลิกเห มันก็บ่เสียหาย เฮาละเลิกเห ป๋งเหเต๊อะ เพราะว่าอายุเฮานักแล้ว สร้างคุณงามความดีเอาไว้พ่อง เพราะอย่างน้อยก็เป๋นเสบียงคอยนำตางเฮาไป เนี่ยก็อู้เกิน และก็บอกศรัทธาญาติโยม วันนี้ได้นำมาอู้ บ่ใจ้ว่าคับแค้นใจ๋อะหยังนะ ฟังแล้วบางครั้งจะเหมือนว่าตุ๊เจ้านี่ใส่อารมณ์ขนาดเฮาต้องมีฟีลลิ่งในก๋านเล่า ก็เป๋นอรรถรสอย่างนึ่ง ศรัทธาญาติโยมตังหลาย อย่างตี้บอกว่า นานาจิตตังคนเฮา คนนึ่งก็กึ๊ดใค่ได้ใค่มี คนนึ่งก็ใค่อยาก คนนึ่งใค่ได้อย่างนึ่ง อย่างตี้โตเก่าต้องก๋าน อย่างคนตุ๊กข์คนจ๋นก็ อู้ เสียดายใค่ร่ำใค่รวย ไอ้คนรวยก็ อู้ เสียดายเวล่ำเวลา บ่มีเวลา จะเยียะหยังก็มีเวลา เมาก็หาเงิน เมาก็ไปออกงานหั้นงานนี่ เปื้อไปทำธุรกิจต่างๆ ไอ้ขอทานก็ โอ๊ย ใค่อยากข้าวเน่อ มีข้าวกิ๋น ถ้ามีข้าวกิ๋นก็ โอ้ น่าจะมีความสุข ไอ้คนตี้ป่วยแล้วก็ โอ๊ย ขอหื้อรอดเต๊อะ ขอหื้อไปฟั่งต๋ายเต๊อะเน่อ ขอหื้อหายเจ็บหายป่วยเต๊อะ ถ้าหายเจ็บหายป่วย บ่มีโรคภัยไข้เจ็บ โอ้ น่าจะมีความสุข เนี่ย กึ๊ดกั๋นไปต่างๆ นานา เนี่ย เปิ้นว่าจิตใจ๋สมองของคนเฮามันซนเหมือนลิง มันบ่อยู่ตี้เก่า โดยรวมแล้ว เฮามาตองว่า ตึงวันเฮาอยู่ เฮาขาดอะหยัง เฮาอยู่ครอบครัวของเฮามีความสุขก่อ เฮาบ่ต้องไปโลนโตย บ่ต้องไปโลนโตยเปิ้น เฮาอยู่อย่างเฮาแบบพอเพียง อยู่อย่างเอี้ยมีความสุข มีครอบครัว มีลูก มีหลาน มีเหลน อยู่พร้อมหน้าพร้อมต๋ากั๋น บ่มีโรคภัยไข้เจ็บ มันก็ทำหื้อเฮามีจีวิต มีความสุข นอนหลับก็สบาย โอ้ ลงหมอนไปปุ๊บนี่ยังเอาละ โอ้ โอ้ หลับสบาย บ่ใจ้นอน โอ้ ลงหมอนปุ๊บ ปกขากั๋นง่อนมือก่ายหน้าผาก เออเนาะ เออเนาะ เออ เปิ้น ก๋างวันมานี่ โอ๊ย ออกมานี่คนรุมล้อมกั๋น ใส่สูทอย่างดี โอ้ โก้ แต่เวลาเถิงเวลานอนแล้วก็ เออเนาะ เออเนาะ มันแตกต่างกั๋น เถิงบอกว่ามันตุ๊กข์ใผตุ๊กข์มัน มันบ่เหมือนกั๋น ตุ๊กข์นักตุ๊กข์หน้อย มันอยู่ตี้ก๋านกระทำของเฮา หรือว่าอยู่ตี้กรรม อยู่ตี้เวรของเฮาเอง บ่ตุ๊กข์เรื่องนึ่งก็ตุ๊กข์เรื่องนึ่ง มันตึงมี ตุ๊กข์สุขมันอยู่ปนกั๋น จะสุขอย่างเดียวตลอดจีวิต ใผบ่เกยตุ๊กข์เลย มันก็บ่มี ใผตี้ตุ๊กข์ตลอดจีวิต บ่เกยมีความสุขเลย มันก็เป๋นไปบ่ได้ มันปะปนกั๋นไป ศรัทธาญาติโยมตังหลาย ก็เถิงบอกว่าไม่มีอะไรเที่ยงแท้และแน่นอนบนโลกใบนี้ มันเปลี่ยนแปลงได้ตลอดเวลา แม้แต่สังขารร่างก๋ายของเฮา เปิ้นเถิงบอกว่า สังขารก็ไม่เที่ยงนะ ถ้าจะให้มันเที่ยงก็เกิน 11 โมงไป มันบ่ใจ้อย่างอั้น ศรัทธาญาติโยมตังหลาย มันเป๋นสัจธรรมของมนุษย์คนเฮา เกิดมามันตึงตุ๊กข์ ตึงจ๋น ตึงรวย ตึงตุ๊กข์ ตึงสุข ปะปนกั๋นไป นี่คือรสชาติของจีวิต มันเป๋นประสบก๋ารณ์จีวิต เฮาลองมากึ๊ด วันนี้เฮาอาจจะอยู่สุขสบาย ร่ำรวย มีเงินปอกิ๋นปอใจ๊ บ่เดือดร้อน แต่เอามาย้อนตั้งแต่เฮาเป๋นละอ่อนมา ย้อนผ่อว่าตั้งแต่เป๋นละอ่อนมา จ๋นอายุปูนนี้แล้ว เฮาผ่านอะหยังมาพ่อง เฮาผ่านมาหมดกู้อย่าง ตุ๊กข์สุข ลำบาก คือกู้อย่าง เฮาได้ผ่านมาหมด มาเถิงบั้นป๋ายจีวิตของเฮานี่ เฮาสู้รบตบมืออย่างคนโบราณเปิ้นว่า ผ่านฮ้อนผ่านหนาวมานัก แล้วมาเถิงจุดนี้แล้ว มันเป๋นจุดตี้อิ่มโต เป๋นจุดตี้ว่าควรจะป่อยละแล้วก็วาง ป่อยวางนี่ หันหน้าสั่งสมบุญกุศล เพราะว่าเฮาผ่านมาหมดแล้วนี่ เฮาฮู้รสชาติมาแล้ว ปรี้ยว หวาน มัน เค็ม เฮาฮู้มาหมดละ มันเถิงจุดตี้เฮาต้องอิ่มโต ก่อนตี้เฮาจะลาละโลกไปก็ต๋าม ว่าวันใดวันนึ่ง แต่ในตี้แน่ๆ เฮาต้องต๋ายแน่นอนกู้คน แต่ก่อนต๋ายเฮาสร้างคุณงามความดีไว้ก่อ เฮาได้สร้างบุญกุศลอะหยังไว้ ก็อย่างตี้ฮู้ นอนในโลงเปิ้นเอาไปเผาก็ไหม้ก็ก๋ายเป๋นธรรมชาติไป ดินก็คืนสู่ดิน น้ำก็คืนสู่น้ำไป ดินน้ำลมไฟ เฮาคืนสู่ธรรมชาติหมดนะ ไปก้าหยัง ดวงจิตวิญญาณ และตี้จะโตยไปได้ก็คือ บาปกับบุญ ไอ้หมู่ตี้ห้อมล้อมตี้โตยเฮาเนี่ย ฮักนักฮักหนาเนี่ย มันไปส่งแก่ป่าจ๊านะ เถิงป่าจ๊าปุ๊บ เผาเรียบร้อย วายหน้าปิ๊ก บ้านใผบ้านมัน บ่เมินบ่นานมันก็ลืม เนี่ย มันเป๋นอย่างอี้ จีวิตของคนเฮามีเต้าอี้ บุญกับบาป มันเป๋นของละเอียด บ่สามารถมองหันโดยสายต๋า เอากล้องเนี่ยมาส่อง ตึงผ่อบ่หัน แต่เฮาฮู้สึกและก็สัมผัสได้ว่า บาปบุญคุณโทษมีแต๊ และสามารถจ้วยเฮาได้ เนี่ยก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ว่า ฟังไปก็บ่ใจ้ว่าฟังบ่ดาย ฟังแล้วก็วิเคราะห์ กึ๊ดวิเคราะห์ แยกแยะ แล้วก็เอามาปฏิบัติ ฟังธรรมะเนี่ยมันต้องกึ๊ดวิเคราะห์แล้วก็แยกแยะตวย ฟังแล้วตุ๊เจ้านี่เปิ้นเตสน์ เปิ้นอู้ว่า อย่างอี้ เป๋นความจริงเนาะ เฮาก็วิเคราะห์ น่านำมาปฏิบัติเนาะ คือเปิ้นสอดแทรก บ่ว่าครูบาอาจ๋ารย์รูปใดต๋นใดก็ต๋าม ตี้เปิ้นมาอู้มาเอ่ย หรือว่ามาออกรายก๋าน มาเตสน์หื้อฟัง คือเปิ้นสอดแทรกธรรมะ สอดแทรกข้อกึ๊ดไว้ต่างๆ เฮาลองวิเคราะห์ดู แล้วก็นำไปปฏิบัติตวยนะ บ่ใจ้ว่าฟังบ่ดายแล้วก็วิเคราะห์เรียบร้อยเสร็จ ลืมไปละ เปิดตุ๊เจ้าต๋นใหม่มา อ้าว ฟังแหม เปิ้นจบรายก๋าน ลืมไปละ เปิ้นว่าอะหยังก่อ ส่วนมากจะเป๋นอั้น ก็เฮาบ่ปฏิบัติ มันก็บ่เกิดผลอะหยังขึ้นมา ศรัทธาญาติโยมตังหลาย ก็เฮานำไปปฏิบัติ มันก็เกิดผลประโยชน์ขึ้นมา อะหยังก็ต๋าม เฮาฮู้แล้ว เฮาต้องนำไปปฏิบัติตวย มันถึงจะเกิดผลประโยชน์ แล้วเฮาก็จะได้ฮู้ว่า อ้อ มันเป๋นเรื่องจริง เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็เหลือเวลา แหมเกิ่งชั่วโมงป๋าย เดี๋ยวจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ย มาตักมาตายกั๋น บ้านใผน้ำท่วมพ่อง หรือว่าน้ำก่ำลังท่วมแล้ว หรือว่าแห้งไปแล้ว มีอะหยังมาอู้มาเอ่ยกั๋น เป๋นก๋านสนทนาธรรม เป๋นก๋านอู้เอ่ยเล่าสู่กั๋นฟัง หรือว่าน้ำก่ำลังขึ้นอยู่ ยามเดี๋ยวนี้ฮู้สึกว่า น้ำแม่ทา แถวป่าซางนี่ น้ำแม่ทานี่เริ่มขึ้นแล้วนะ น้ำขุ่นมานี่ ต๋ามห้วยหนองคลองบึงต่างๆ เริ่มแดงมาละ ก็ระมัดระวังกั๋นตวย ก็ฟังธรรมะวันนี้แล้ว ศรัทธาญาติโยมตังหลายก็สามารถอู้เอ่ย หรือว่าสอบถามได้ว่า ฟังธรรมะวันนี้บ่เข้าใจ๋ตรงนั้น บ่เข้าใจ๋ตรงนี้ หรือว่าฟังแล้วเป๋นอย่างใด ก็โทรกั๋นมาได้ เบอร์เก่าเบอร์เดิม เบอร์โทรศัพท์เนาะ จดเอาไว้ ใผตี้ก่ำลังเข้ามาฟังรายก๋านวิทยุ บ่ว่าจะเป๋นตางวิทยุ ตางเฟซบุ๊ก ช่องยูทูบ หรือเครือข่ายต่างๆ นี่ก็ ฟังอยู่ตางใดก็สามารถโทรมาอู้มารายงานกั๋นได้ ตี้เบอร์โทรศัพท์ 082-611-2245 082-611-2245 ก็โทรมาอู้มาเอ่ย มาตักมาตาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เปิดสายหน้าไมค์กั๋นแล้วเน่อ ฟังอยู่ตางใด เอฟซีไปตางใดหมด ฟังไปหลับไปเหกะ อ่ะ รายงานโต๋กั๋นเน่อ โทรกั๋นเข้ามา ระหว่างตี้รอสายโทรศัพท์อยู่ต๋อนนี้ก็ จะขอประชาสัมพันธ์กั๋นแหมกำนึ่ง อ่ะ ก่อนประชาสัมพันธ์มาแล้ว มาแล้ว ขออนุญาตนะ เจริญปอน เจ้า มาแล้วเสียงแจ้วๆ วันนั้นเปิ้นลักมาหา แต่ว่าบ่ปะสักกำ เจ้า โอ้ ท่านเจ้า พระครู ไอ้เจ้า พระครูท่านเปิ้นอู้ม่วนอู้ดีเนาะ อ๋อ เปิ้นอู้เล่า เปิ้นหยังต่างๆ ได้เจ็บมือน่ะ ใจ้ ใจ้ เปิ้นอู้ดี เปิ้นเป๋นเจ้าอาวาสตี้นี่ เป๋นเจ้าคณะอำเภอป่าซาง เจ้า เปิ้นบอกกั๋นเนาะ เขาบอก โอ้ เปิ้น โอ้ เปิ้น ถึงแม้เปิ้นจะอยู่ในตี้ว่าเปิ้นเกยป่วยเกยหยัง แต่เปิ้นก็หน้าต๋าเปิ้นแข็งแรง มีน้ำมีนวล ใจ้ ก๋ำลังใจ๋เปิ้นดี เจ้า แล้วก๋ำลังใจ๋เปิ้นดี เปิ้นอุตส่าห์ลุกมาเนาะ เฮาก็เกรงใจ๋เปิ้น ก็ได้เปิ้นก็อู้ดี อู้ เขาบอก โอ้ เจ้าก็เกรงใจ๋เปิ้นนะ สมมุติหนีบ่ใค่ออกอะ ใค่อยู่เปิ้นจักเมิน ท่านใจ๋ดี ใจ๋ดีเนาะ ใจ๋ดี เปิ้นใจ๋ดี เปิ้นมีกำหยังน่ะ เจ้า ใจ๋ดี ใจ๋ดี โตก็มาอาศัยร่มโพธิ์เปิ้นนี่ เจ้า สมกับตี้เปิ้นเป๋นพระท่านผู้ใหญ่ผู้มี อันนี้นักเนาะ มีบุญบารมีนักเจ้า ใจ้ นั่นน่ะ เปิ้นเล่าหื้อฟังหรือยังว่าเปิ้นเกยต๋ายมาแล้ว เจ้า โอ้ เปิ้นว่า เฮาก่อน ถ้าคนอื่นอู้ เฮาจึงบ่เจื้อเนาะ อันนี้ท่านอู้ด้วยปากเปิ้นเนาะ เฮาก็ฮู้ในว่าจิตออกจากร่างจะใดจะใดนะ นั่นแหละ ก่อนจะฮู้ว่าจาติหน้าจาติในมีจริงมี นี่ก็ต้องมาอู้กับเปิ้น มาสนทนากับเปิ้น เพราะว่าเปิ้นเกยต๋ายไปแล้ว เดี๋ยวถอดจิตไปแล้ว เจ้า เปิ้นยังยืนอยู่ผ่อ เปิ้นถาม ถามอย่างเปิ้นนี่เนาะ เปิ้นว่าถ้าเป๋นคนอื่นอู้ เฮาบ่เจื้อนะว่ามันเก่งใส่โม้อย่างเนาะ แต่นี่ท่านอู้ เฮาเจื้อ แต่ว่าเปิ้นอู้โดย เจ้า คือแล้วเปิ้นก็กลับเข้าร่าง อ๋อ เปิ้นอัธยาศัยดี เปิ้นต้อนฮับดี ก็ถึงบอกว่า เจ้า ใผใค่มาแอ่ว มาเยี่ยม มาเยียน มาหาเปิ้นได้ เจ้า แล้วก็เกรงใจ๋เปิ้นเนาะ ก็ถึงเวลาเปิ้นยัน ไอ้หยังจำวัดอีก ก็เลยนั่งคุยกั๋น ฮู้จักเหมือนอู้ม่วน วันหน้ามีโอกาสก็จะไปร่วมทำบุญกับเปิ้นแหมเจ้า น้อมเจิญเจริญปอนนะ วันนี้จะไปร่วมทำบุญเปิ้นนิดหน่อยเนาะ ได้ เป๋นหยัง ต๋ามจิตศรัทธาสั่งสมกั๋นเอาไว้ ฟังชัดเจนเนาะวันเนี้ย เจ้า ชัดเจนดี แต่เพิ่มเติมความฮู้ อะหยังก็ได้พบประสบการณ์เยอะดี สมกับตี้มาได้ปะกั๋นในอาทิตย์ต่ออาทิตย์เนาะ พวกความฮู้ ความ อันนี้มาเนาะ จ้ะ ทำมา เจ้า แดดก็วันเนี้ย ไม่รู้ฝนตก เจ้า ยุ่งยาวละ ตะวา ตั้งแต่ตะวาละ อ๋อ ตะวาก็ไปชมปราสาทโยคะเนาะ อ๋อ ก็ไปหั้นไปนี่อยู่ ยังไปแวะวัดอันสันป่ายางหลวงเนาะ อ๋อ เออ วัดเปิ้นก็งามเนอะ อันนั้นน่ะ เจ้า เจ้า อนุโมทนาบุญเนอะ เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า สาธุ สาธุ บุญฮักษา แฟนพันธุ์แท้ วันนั้นเปิ้นมา เปิ้นลักมา เปิ้นก็บ่บอกเฮาดุ เปิ้นซุ่มมาเนี่ย ปรากฏว่าบ่ได้อยู่สักกำ วันนั้นไปออกบูธกิจกรรมของคณะสงฆ์ตี้อำเภอป่าซาง ก็เลยบ่ปะเปิ้นสักกำ แต่ว่าเปิ้นได้มาปะกับท่านพระครูสัทธาพิมล เจ้าคณะอำเภอ เจ้าอาวาสวัดบางกอก เจ้าคณะอำเภอป่าซาง ก็ได้สนทนาธรรมกั๋นไป อ่ะ โทรกั๋นเข้ามาเนอะ 082-611-2245 โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาเป๋นก๋ำลังใจ๋กั๋น ฟังแล้วเป๋นอย่างใด ชัดเจนบ่ชัดเจน หรือว่าใค่มาทำบุญ โฮมบุญโฮมกุศลกั๋นก็ตั๊กตายกั๋นเข้ามาได้ หรือว่าจ๋ำเบอร์บ่ได้ เบอร์โทร หรือว่าเบอร์หมายเลขบัญชีของวัดก็เกมสมุดปากก๋าเอาไว้เนาะ เดี๋ยวจะบอกแหมกำนึ่ง ศรัทธาญาติโยมตี้จะโฮมบุญในก๋านบูรณะกุฏิ บูรณะกุฏิของวัดมะกอก ก็สามารถจดเอาเบอร์กั๋นไว้เนาะ เบอร์โทร เบอร์หมายเลขบัญชีก่อนเนาะ ธนาคาร ธ.ก.ส. สาขาบ้านแซม ธ.ก.ส. สาขาบ้านแซม เลขบัญชีเนาะ 020 189 797 265 โทนแหมกำนึ่งเนาะ ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชี 020 189 797 265 จื้อบัญชีวัดมะกอก ก่อนใผฟังบ่ตันก็สามารถโทรมาสอบถามกั๋นได้ หลังจบรายก๋านก็สามารถโทรเข้ามาอู้มาเอ่ยกั๋น จะโฮมเป๋นเจ้าภาพอะหยังก็มาแจ้งความจ๋ำนงกั๋นได้ จะมีเจ้าภาพกระเบื้องมุงหลังคาแผ่นละ 100 บาท ใจ๊จ๋ำนวนนักอยู่เนาะ ศรัทธาญาติโยมตังหลาย ร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคาแผ่นละ 100 บาท ร่วมเป๋นเจ้าภาพปูนซีเมนต์ ปูนซีเมนต์กระสอบละ 100 บาท กระเบื้องปูพื้นแผ่นละ 50 บาท ไฟฟ้า หลอดไฟฟ้าพร้อมอุปกรณ์ เปิ้นฮ้องว่าเป๋นชุด พร้อมหมดเลย ชุดละ 500 บาท พัดลมเพดานตี้ติดเพดานนี่นะ ตั๋วละ 500 บาท นี่ โทนแหมกำ จะเป๋นเจ้าภาพมุงหลังคา กระเบื้องมุงหลังคาแผ่นละ 100 บาท จะโฮมเป๋นเจ้าภาพปูนซีเมนต์ก็กระสอบละ 100 บาท จะเป๋นเจ้าภาพกระเบื้องปูพื้น แผ่นละ 50 บาท หรือว่าจะโฮมเป๋นเจ้าภาพไฟฟ้า หลอดไฟ อุปกรณ์ต่างๆ ครบชุด ชุดละ 500 บาท หรือว่าจะเป๋นเจ้าภาพพัดลมเพดานตั๋วละ 500 บาท หรือว่าจะต๋ามจิตศรัทธา 5 บาท 10 บาท 20 บาท ก็เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย ก็สามารถมาจองกั๋นได้ โฮมเป๋นเจ้าภาพกั๋นได้ สะดวกมาตี้วัดก็น้อมเจิญเจริญปอนนะ ตี้วัดมะกอก ตรงข้ามกับปั๊มน้ำมัน ปตท. หรือว่าจ๋ำง่ายๆ ก็คือ อยู่ตรงข้ามกับวัดพระพุทธบาทตากผ้า จังหวัดละปูน อยู่ตรงข้ามกั๋น สังเกตผ่อปั๊มน้ำมันนั่นน่ะ อยู่ตรงข้ามพอดีเลย ปั๊มน้ำมัน ปตท. ก็เข้ามาหน่อยเดียวก็เถิงนะ เข้ามาผ่อในวัดในวา มาผ่อมากราบ ท่านพระครูสถาพิมล เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดมะกอก ก็มากราบมาสนทนาธรรมกับเปิ้นได้ ก็อย่างตี้โยมแม่เปิ้นบอกว่าวันนั้นมาปะท่านพระครู เปิ้นต้อนฮับ เปิ้นอู้ดีอู้ม่วน เป๋นกั๋นเอง ศรัทธาญาติโยม เปิ้นเป๋นกั๋นเอง อู้ม่วน บ่ถือเนื้อถือโต เข้าหาเปิ้นง่าย ก็สามารถมาอู้มาเอ่ย มาสนทนาธรรมกั๋น เปิ้นอู้ม่วน เปิ้นก็เป๋นพระนักเตสน์อย่างรูปนึ่งเหมือนกั๋น ก็เข้ามาแวะเวียนมาแอ่วมาเยี่ยมเยียนกั๋นได้ ก็ฝากประชาสัมพันธ์กั๋นไปตวย ต๋ามจิตศรัทธานะ ศรัทธาญาติโยมใค่โฮมกิ๋นโฮมตาน ต๋ามจิตศรัทธา ต๋ามก๋ำลังของเฮานั่นแหละ เวลาทำบุญจะไปสร้างความเดือดร้อนหื้อตั๋วเก่า บ่ใจ้ว่าบ่มีแล้วไปหยิบไปยืม อย่างอั้นบ่ได้บุญนะ ไปหยิบไปยืม ไปฉกไปฉวยคนอื่นมา มาทำบุญ เปื้อตี้จะเอาหน้า บ่ต้องทำ บ่ได้บุญ สร้างบาปหื้อตั๋วเก่าสร้าง เพราะฉะนั้นเฮาทำโดยจิตใจ๋ตี้บริสุทธิ์ในก๋านทำบุญ พร้อมทั้งก๋าย ทั้งใจ๋ ทั้งก๋ำลังของเฮา จิตเจตนาของเฮา ในก๋านตี้จะทำ เฮาใค่ทำบุญ อี่แม่มีเต้าอั้นเน่อ ได้เงินเดือน 900 800 700 ได้เงินเดือนเต้าอั้น อี่แม่ขอร่วมบุญเต้าอี้เน่อ บ่เป๋นหยัง ศรัทธาญาติโยม มันอยู่ตี้จิตใจ๋ของเฮา ก่อนเฮาตั้งใจ๋แล้ว เป๋นบุญเป๋นกุศลหมด ก็อย่างตี้บอกว่า อะหยังก็ต๋าม ก่อนเฮามีตั้งใจ๋แล้ว เฮาพร้อมแล้ว เฮาทำไปเต๊อะ แค่เฮาตั้งใจ๋ บุญก็เกิดจากใจ๋ของเฮา อ่ะ โทรกั๋นเข้ามาเน่อ เอ๊ะ ดักแซ็บดักสอยในวันนี้ โทรศัพท์เป๋นอย่างใด สงสัยเงินหมดก่ะ 0826112245 โทรมาอู้มาเอ่ย มาตั๊กมาตาย ฟังอยู่ตังใด ตี้บ้านน้ำท่วมก่ะ หรือว่าแห้งไปแล้ว หรือว่าได้ไปทำบุญตี้หั้นตี้นี่มา ได้ไปจ้วยเหลือคนนั้นคนนี้มา มาเล่าสู่กั๋นฟัง คนตี้เปิ้นฟังรายก๋านอยู่ เปิ้นก็จะได้ฮู้ จะได้ร่วมอนุโมทนาบุญตวย ตี้ไหนตี้ว่าน้ำก่ำลังท่วม หรือว่าถนนขาดก็รายงานกั๋นมาได้ เฮาก็จะได้ประกาศ จะได้อู้ เปิ้นก็จะได้หลีกเลี่ยงกั๋น นี่ เป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น ศรัทธาญาติโยมตังหลาย เป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น อย่างต๋อนนี้น้ำท่วมหลายๆ ตี้หลายๆ ตาง ใผตี้แบ่งปั๋นกั๋นได้จ้วยเหลือกั๋นไป หันมีคณะสงฆ์หลายๆ จังหวัด บ่าเดี่ยวนี้ก่ำลังจ้วยเหลือ หื้อก๋านจ้วยเหลือเป๋นก๋านสงเคราะห์ จ้วยเหลือศรัทธาญาติโยมกั๋น ก็นำข้าวสารอาหารแห้ง บางทีก็ไปออกโฮงตาน โอ้ อนุโมทนาบุญกับเปิ้น เนี่ยเป๋นบุญเป๋นกุศล ทำไปเต๊อะ บ่ใจ้ว่าตุ๊เจ้าพระเณรมีหน้าตี้ฮับอย่างเดียว บ่ใจ้เนาะ จะไปเข้าใจ๋ผิด ตุ๊เจ้าพระเณรบ่าเดี่ยวต้องออกไปจ้วยเหลือ อันหยังจ้วยได้เฮาจ้วยกั๋นไป ถือเป๋นก๋านตอบแทน เวลาตุ๊เจ้าพระเณรอยู่ในวัดตึงวันนี่ ตุ๊เจ้าพระเณรบ่ได้ไปทำไฮ่ทำนาทำสวนหยังตี้ไหน ก็ต้องอาศัยศรัทธาญาติโยม หื้อข้าวหื้อน้ำ โดยก๋านใส่บาตร เมื่อศรัทธาญาติโยมเดือดร้อน บ่ว่าตี้ไหนก็ต๋าม บ่ว่าจะเดือดร้อนต่างๆ อุทกภัย อัคคีภัยต่างๆ ตุ๊เจ้าพระเณรมีส่วนร่วม ใผจะไปด่ามาว่าบ่ใจ้กิจของสงฆ์ อันนี้ไปศึกษาเฮียนฮู้หื้อดี แล้วค่อยมาว่า หันหลายตี้ละ บางคนก็โหหมอ ไม่ใช่กิจของสงฆ์ แล้วคุณฮู้ดีอย่างใดว่าบ่ใจ้กิจของสงฆ์ ต้องไปเฮียนฮู้ ต้องไปศึกษาเอาเองว่า แม่นก่อตี้อู้ไป บ่ใจ้หันเปิ้นอู้ก็อู้ตวย กิจของสงฆ์ อันนี้กิจของสงฆ์เปิ้นใจ๊กับพระอริยสงฆ์ แต่ว่าตุ๊เจ้าพระเณรตึงวันนี้ สมมุติสงฆ์ ศรัทธาญาติโยมตังหลาย มีหน้าตี้จ้วยเหลือ มีหน้าตี้สงเคราะห์ ใผตี้ว่าหื้อเลิกเหียเนาะ นี่แหละคือหน้าตี้ตี้ตุ๊เจ้าพระเณรต้องไปจ้วยเหลือ สังเกตผ่อ เปิ้นมี อปต. ไว้อีก ก็เพราะหยัง ตี้ว่าจะจ้วยเหลือ เอาไว้จ้วยเหลือ เข้ากรรมมาหยังต่างๆ นานา เอาเงินมาโลภๆ ไว้เปื้อสงเคราะห์ เปื้อจ้วยเหลือประชาชน อ่ะ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน สายเจ้า อ๋อ โยมแม่ วันนี้เป๋นใด เสียงอ่อยๆ ฟังอยู่ ฟังอยู่เนาะ ดีว่าซึ้งนี่นะ ดีว่าฟังแล้วซึ้ง ซึ้งเจ้า ซึ้ง ซึ้งในรสพระธรรม เป๋นใดวันนี้ แดดดีเนาะ วันนี้ฮ้อน ฮ้อนมากๆ เลยเนาะ ฮ้อนหนักๆ แล้วได้ไปตางใดก้าวันเนี้ย เจ้า 2 วันอยู่บ้าน อ๋อ ดีละ ดีละ เจ้า พักเหียพ่อง พักเหียพ่อง สุขภาพร่างกายของเฮานั่นแหละ เจ้า เจ้า ดูแลสุขภาพกั๋น แก่ไปทุกวันละ ขอดูแลร่างกายไปก่อน ใจ้ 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 บุญก็ใค่ได้ ร่างกายก็ต้องดูแล เจ้า จะไปหักโหมหนัก อัดสร้างก็บุญติ๊กๆ เปิ้นว่าบุญได้บุญก็ทำติ๊กๆ มันก็ร่างกายเฮาจะบ่ไหวเอา เจ้า ว่างๆ จะไปหาท่าน สาธุ สาธุ เออ อนุโมทนาบุญโตย วันนั้นเปิ้นมาแอ่ว เปิ้น โอ้ เปิ้นพากั๋นไอ้ญาติธรรมเปิ้นมากั๋นรถนึ่ง ประกาศจื้อไปแล้ว อนุโมทนาบุญโตย เจ้า ก็ได้ ก็น่าฮัก เปิ้นอู้เข้าหัวกั๋น เนี่ย ไปแอ่วตี้เปิ้นสร้าง ประกาศ แล้วก็ไปดูตี้เปิ้นจัดประชุมโตย โอ้ เปิ้นม่วนเปิ้นงาน เปิ้นดีอกดีใจ๋ เปิ้นหันแขกต่างบ้านมา ตี้นี่ดี เปิ้นอัธยาศัยดี ดีใจ๋ตี้ได้เจอเปิ้นโตย ใจ้ เปิ้นอู้เรื่องชีวิตของเปิ้นตี้เปิ้นมรณภาพไปนั่นน่ะ ใจ้ แม่อยากหื้อถามเปิ้นต่ออีก วันหลังจะไปถามเปิ้นต่อ ได้ ได้ โอ้ เปิ้นชอบเนอะ เปิ้นชอบ เปิ้นชอบเล่าฟังประสบก๋ารณ์จริงของเปิ้น เปิ้นอู้ม่วนอู้ดี เพราะว่าวันนั้นเปิ้นได้คนถูกใจ๋ไง ป้าลาเปิ้นก็อ้างว่าใจ๋แบบเปิ้นเนาะ ใจ้ ใจ้ เนาะ เปิ้นเลยแย้งเปิ้นบ่ได้ไง อยากหื้อฟัง เออ ว่าเปิ้นอู้หื้อฟังไงกะ เออ เปิ้นอู้ถูกใจ๋กะตึงแย้งลาก็เลยเงียบไปเหียไงกะ เออ เจ้า เอา บุญฮักษา เป๋นก๋ำลังใจ๋กั๋นไปเนอะ อนุโมทนาบุญโตย โอ้ วันนั้นเปิ้นนั้น โยมแม่ปาลีเปิ้นเอาไอ้ตึงน้ำผึ้งมา เปิ้นว่าหันลูกตุ๊ ไอ้เสียงแหบเสียงแห้ง ก็เลยเอาน้ำผึ้งมาเฮ็ดถอกว่า สมใจ๋แล้วเนอะ ได้สมใจ๋ละ ก็อนุโมทนาบุญโตย วันนั้นเปิ้นเอาศรัทธาญาติโยม เอาญาติธรรมเปิ้นมา มาแวะ แล้วก็มาร่วมทำบุญกั๋นโตย อ่ะ ก็สามารถโทรสอบถามกั๋นได้เนอะ ใผตี้จดหมายเลขบ่ตัน หรือว่าอยากจะมาเยี่ยมมาชมมาแอ่ว มาผ่อว่าเปิ้นก่อสร้างไปเถิงไหนแล้ว เปิ้นบูรณะไปเถิงไหนแล้ว เฮาก็บอกบุญ หื้อศรัทธาญาติโยมต๋ามเจตนากั๋นเนอะ ใผจะร่วมเป๋นเจ้าภาพอะหยัง หรือว่าร่วมเป๋นเจ้าภาพก๋างๆ ต๋ามจิตศรัทธาก็ได้ หรือว่าจะเป๋นเจ้าภาพกระเบื้องมุงหลังคาก็ได้ แผ่นละ 100 แผ่นละ 100 บาท ใผตรงกับวันเกิด ใค่ทำบุญวันเกิดก็สามารถติดต่อมาได้ จะร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคาก็แผ่นละ 100 บาท ปูนซีเมนต์กระสอบละ 100 บาท กระเบื้องปูปื้นแผ่นละ 50 บาท ไฟฟ้า หลอดไฟฟ้าพร้อมชุด ก็จะได้อยู่ ไฟฟ้ากับอุปกรณ์ต่างๆ ก็ชุดละ 500 บาท พัดลมเพดานก็ตั๋วละ 500 บาท ก็หรือว่าต๋ามเจตนา ต๋ามจิตศรัทธากั๋นก็ได้ ติดต่อกั๋นเข้ามา ใผอยู่ไก๋มาบ่ได้ อี่แม่อยู่ไก๋เน่อ อี่แม่ติดเต๊งเน่อ ใค่ร่วมบุญ ใค่เป๋นเจ้าภาพอันนั้นอันนี้ก็โทรมา 0826112245 ก็ หรือว่าจดหมายเลขบัญชีก็ได้ ถ้าบ่สะดวกก็โทรมาถามหมายเลขบัญชีของวัด หมายเลขบัญชีอะหยัง โอนเข้าหมายเลขบัญชีมา อาตมาภาพก็จะได้จดเอาลายหมายเอาจื้อ จะได้เอามาประกาศ หื้อเตวบุตรเตวดาเปิ้นได้ร่วมอนุโมทนาบุญตวย นี่ ก็สามารถโทรกั๋นเข้ามาสอบถามกั๋นได้ อ่ะ ยังมีเวลาเหลือกั๋นอยู่ ศรัทธาญาติโยมตังหลาย มีเวลาเหลืออยู่ โทรกั๋นเข้ามาเน่อ ตั๊กตายกั๋นเข้ามา เอ๊ะ ต๋อนนี้ดอยสะเก็ดก็ดักแซ็บเนาะ หรือไปตางใดกั๋นหมดบ่ฮู้ วันนี้บ่มีเลย สายดอยสะเก็ด ดอยสะเก็ด เด็ดสะกอย โทรกั๋นเข้ามา มาอู้มาเอ่ย มาอู้โหนหัวโมนกั๋น บ่ต้องไปเก๋ง อู้กั๋นแบบปื้นเมือง อู้กั๋นแบบบ้านๆ ศรัทธาญาติโยม วันนี้ฟังธรรมะแล้ว ฮู้สึกอย่างใด ก็มาเล่าสู่กั๋นฟัง หรือว่าต๋อนนี้น้ำก่ำลังเข้าบ้าน ก็เล่าสู่กั๋นฟังไป โทรกั๋นเข้ามา มีเวลาเหลืออยู่แหมประมาณ 15 นาที ยังโทรกั๋นได้เน่อ ศรัทธาญาติโยม โทรมาอู้มาตั๊กมาตาย มาเป๋นก๋ำลังใจ๋ฟังอยู่ตางใด ก็โทรกั๋นเข้ามา ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ฟังรายก๋านตางวิทยุ แล้วก็คอมเมนต์มาตางเฟซบุ๊ก ช่องยูทูบต่างๆ เดี๋ยวจบรายก๋านก็อาตมาภาพจะได้เอามาตอบคอมเมนต์เนาะ ถามมาหลายๆ อย่าง หลายๆ เรื่อง แล้วก็คอมเมนต์มา ก็เดี๋ยวจบรายก๋านแล้ว อาตมาภาพก็จะไล่ตอบ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพ พระประพันธ์ หรือว่าฮ้องกั๋นง่ายๆ ก็คือตุ๊ปี้แดงวัดบางกอกนี่ ก็ใผตี้บ่เกยมาหรือผ่านไปผ่านมาก็แวะเวียนกั๋นมาได้เนาะ ยินดีต้อนฮับ แต่ถ้าจะมาก็ต้องแจ้งล่วงหน้า โทรเข้ามาได้ต๋ามเบอร์นี้แหละ กั๋นบอกหลายเบอร์ก็เดี๋ยวจะงงกั๋น เอาเบอร์เดียวนี่แหละ ก็โทรมาได้ โทรมา วันนี้จะนำหมู่คณะมาเน่อ จะมาร่วมทำบุญเน่อ หรือจะมาเยี่ยมเยียนมาแอ่ว ก็สามารถโทรมาแจ้งล่วงหน้า เฮาก็จะได้คอยต้อนฮับศรัทธาญาติโยมต่างบ้านต่างจองตี้เปิ้นใจ๋บุญใจ๋กุศล ใค่มากิ๋นมาตานตวย ก็แจ้งกั๋นเข้ามา โทรมาบอกล่วงหน้า ซำเตื้อก็ติดงานเนาะ ช่วงนี้ตุ๊เจ้าพระเณรก็งานหนักงานหลาย จ้วยเหลือสังคมหลังต่างๆ นานา โดยอาตมาภาพเองก็จ้วยเหลือตึงคนเฒ่าตึงละอ่อน ไปสงเคราะห์เปิ้น ไปเป๋นเปิ้นอู้เปิ้นคุยกับเปิ้น ใผผ่อตางเฟซบุ๊กนี่ก็ติดต๋ามตางเฟซบุ๊ก ก็จะฮู้จะหันว่าวันๆ นึ่งก็ เดี๋ยวก็ไปสอนละอ่อน เดี๋ยวก็ไปหื้อธรรมะกับ สว เดี๋ยวก็จ้วยงานราชก๋านต่างๆ นานา ก็อันไหนตี้ทำได้ก็ทำไป จ้วยได้ก็จ้วยกั๋นไป นี่แหละเอื้อเฟื้อเผื่อแผ่กั๋นไป จะไปใจ๋ขดใจ๋เขี้ยวใจ๋งอใจ๋หิ้น พยายามตกต๋าเปิ้นต๋าโต วันนี้ของเปิ้น วันหน้าก็อาจจะเป๋นของเฮาก็ได้ ก็เปิ้นมนุษย์ตวยกั๋น เป๋นเปิ้นร่วมโลกตวยกั๋น ก็อย่างตี้บอกไปว่า เฮาเกิดมาแต่ละคนตี้มาปะมาปบมาเจอกั๋น มาเป๋นมนุษย์สมบูรณ์แบบตวยกั๋น ก็ล้วนแล้วแต่ว่าเฮาเกยสร้างบุญสร้างกุศลกั๋นมาตังนั้น มันเถิงได้มาปะมาปบกั๋น มันบ่มีหยังตี้บังเอิญ ล้วนแล้วแต่ผูกพันกั๋นมา แต่เฮาบ่สามารถระลึกชาติได้เต้านั้น ก็ระลึกชาติได้ เฮาจะได้ฮู้เลยว่า อ๋อ คนนั้นเป๋นนี่ โอ้ย อย่างอี้ อย่างอี้ แต่เฮายังบ่เถิงขั้นตี้ว่าระลึกชาติได้ แต่เฮามีจิตใต้สำนึก มีความฮู้สึก มีความผูกพัน มันเถิงได้มาปะมาปบกั๋น เพราะฉะนั้นจ้วยเหลือกั๋นไป เถิงบ่ใจ้เป๋นเครือญาติ เป๋นปี้เป๋นน้อง ก๋านตวยกั๋นมาก็ต๋าม เฮาก็สามารถจ้วยเหลือกั๋นได้ จะไปผ่อดีผ่อฮ้ายกั๋น กู้คนมีดีมีฮ้ายในโต๋ เฮาพยายามผ่อดีของเปิ้น พยายามผ่อดี จับดีเอาไว้ เรื่องอื่น เรื่องส่วนโต๋ เปิ้นจะอย่างใดก็เรื่องของเปิ้น ก่อนเฮาจับดีกับเปิ้น จิตใจ๋เฮาก็ดี เฮาก็สบาย สบายอกสบายใจ๋ บ่มีตุ๊กข์ เพราะหยัง เพราะเฮาบ่กึ๊ด บ่ไปกึ๊ดฮ้ายหยังกับใผ ก่อนเฮาบ่กึ๊ดฮ้ายกับใผ สิ่งดีๆ มันก็จะตอบแทนเฮา ก่อนเฮาไปกึ๊ดฮ้าย ไปใจ๋กดใจ๋เขี้ยว ใจ๋บ่ดี ไปกึ๊ดบ่ดีกับคนอื่นเปิ้น เฮาก็ได้สิ่งบ่ดีตอบแทนมาเหมือนกั๋น อายตนะต่างๆ มันก็จะดึงดูดสิ่งบ่ดีเข้ามาหาเฮา เดี๋ยวก็มีเรื่องนั้น เดี๋ยวก็เรื่องนี้ สูนอะสูนอั้นอยู่นั่น เดี๋ยวมีก๋านเรื่องก๋านราว เดี๋ยวมีก๋านนั้นก๋านนี้ เฮามาย้อนผ่อว่า เฮาได้ไปเยียะไปทำไปสร้างหยังไว้ นี่ ลองเฮากึ๊ดดี ทำดี อู้ดี บ่ต้องไประแวง บ่ต้องไปโก๋ บ่มีใผมาเยียะหยังเฮาหรอก ลองเฮาไปกึ๊ดบ่ดีบ่ดักกับเปิ้น ไปด่าไปว่าหยังเปิ้นไว้ ไปสร้างศัตรู๋ไว้ มันต้องระแวง จะไปไหนมาไหนระแวง มองผ่อซ้ายผ่อขวา เออ หันคนแปลกหน้าบ่ได้ เออ อันนั้นมันต้องมาจ้องเฮานะ คนนี้จะมาว่าเฮานะ ยิ่งใผตี้ปากปี่จ้อนี่นะ ก็ต้องไปเล่าคนนั้นเล่าคนนี้นะ ปิ๊กมาบ้านมันจะอยู่เป๋นสุขลูก ระแวงนี่ เออ วันดีคืนดีเปิ้นไปด่าเถิงบ้าน แต๊นะ ไปตบไปตี๋ ไปดักตบดักตี๋กั๋นนี่ มันเป๋นอย่างอั้น เฮาทำสิ่งใดเฮาก็จะได้สิ่งนั้นตอบแทน เฮาทำความดี สิ่งดีๆ ก็จะมาตอบแทนเฮา จะจ๊าหรือเร็วต่อ บางคนทำดีแล้วยังบ่ได้ดี ก็เพราะว่ายังบ่ได้ดี ก็เพราะว่าหยัง เพราะว่ากรรมเก่าเฮายังมีอยู่ เฮาต้องสร้างความดีขึ้นไปหนักๆ ทำความดีเข้าแหม เผื่อมันล้นแก้วมาแล้ว ความดีนั่นแหละจะตอบแทนเฮา บุญกุศลนั่นแหละจะตอบแทนเฮา ถึงบอกว่าสั่งสมกั๋นไว้วันละเล็กละน้อย เหมือนน้ำหยดลงใส่โอ่งบ้านเฮา เหมือนฝนตกอะ ตกมาทีละหยด ละหยด ละหยด วันใดวันนึ่งมันก็เต๋ม มันก็ล้นโอ่งมา เหมือนกั๋น เหมือนเฮาสั่งสมบุญ บ่ใจ้ว่า โอ๊ย วันนี้วันพูกหวยออก วันพูกวันตี้ 1 หวยออก โอ้ย วันพูกเจ๊าต้องใส่บาตร ขอปอนเปิ้น จะได้ถูกหวย มันก็บ่ใจ้อย่างอั้น ศรัทธาญาติโยม ขอปุ๊บได้ปั๊บ มันบ่มีน่ะ มันก็จะได้บุญก็คือส่วนบุญ เฮาทำบุญวันนี้ มันก็สั่งสมเอาไว้ ก่อนโดงเฮา บุญมันล้นมา บุญมันก่ำลังฮ้อน ก่ำลังแฮง เฮาอาจจะโจคดีก็ได้ หลายเตื้อนะ เวลาวันพูกเนี่ย สังเกตบ่ เราอาตมาภาพออกไปบิณฑบาต วันธรรมดาก็มี ธรรมดาทั่วไปนี่ ก็ใส่บาตรต๋ามปกติ ขาประจ๋ำเดิมๆ แต่พอวันหวยออก โอ้โธ่ หน้ารอ ยืนรอกั๋นหน้าซ่องนี่ นึกแล้วว่า เออ วันนี้บอกกั๋น ลูกเณร ลูกเณร ถ้าผ่อเน่อวันนี้ คนใส่บาตรเต๋ม อาจ๋ารย์ฮู้ได้ยังไง ฮู้ เพราะวันพูกหวยออก เพราะว่าถ้าบึดหวยออกนะฮะ เปิ้นตึงใส่บาตรกั๋นเนี่ย ต๊ ศรัทธาญาติโยมตังหลาย ก็ตึงรอกั๋นซ่องอยู่นี่ เปื้อเฮาปั๋นปอน สาธุ ขอหื้อถูกหวยเน่อวันนี้ เนี่ย วันไหนหวยบ่ออก รอไปเต๊อะ เดิมๆ เจ้าเดิม เจ้าเก่า เล่าสู่กั๋นฟังนะ บ่ใจ้จะเอาศรัทธาญาติโยมมาวิจารณ์อย่างใด เป๋นก๋านอู้โอหัวม่วนกั๋น เป๋นเรื่องจริงศรัทธา ก็ตึงมีอะ เรามันพูดพอบอก ต๋อนเจ๊ามาเอาละ เปิด นั่งกั๋นเต็มนี่ โอ้ ตุ๊เจ้ามาละ มาเถิงปุ๊บใส่บาตรปั๋นปอนเรียบร้อย สาธุ เออ เดี๋ยวถูกหวยละ วันนี้โจคดีละ ใส่บาตรแล้วจะถูกหวย อันนี้มันแล้วแต่ดวง ดวงใผดวงมันนะ เออ บางคนก็ใส่บาตรเสร็จปิ๊กไป โอ้ย ปอตีเต๊อะ เนี่ย วันนี้ถูกหวย แต่เจ๊าใส่บาตรตุ๊เจ้ามาสองต๋น ตุ๊เจ้ามากี่ต๋นนับตวยนะ แล้วเอาไปตี๋เป๋นหวยอยู่ เออ ว่ากั๋นไป ศรัทธาญาติโยม อ่ะ เป๋นเรื่องขำๆ แต่ก็ม่วนดี มันเป๋นความเจื้อ เป๋นความหวังของศรัทธาญาติโยมตี้เปิ้นหวัง อะหยังก็ต๋าม ก็เฮาทำแล้ว ใจ๋เฮาเป๋นสุข ใจ๋เฮาม่วน เฮาก็ปลื้มใจ๋ บุญเกิดจากใจ๋ของเฮา เฮาก็ทำไป ขออย่างเดียวจะไปทำหื้อมันเดือดร้อน จะไปทำหื้อมันฮ้อนฮ้ายแฮง อ่ะ ขอฮับสายอีกสาย โทรเข้ามา หลุดไปแล้ว โทรมาใหม่เน่อ เออ สามสายโทรมา โทรมาใหม่เน่อ ลงท้ายด้วย 4975 นี่ สามครั้งโทรมา ตุ๊เจ้าก็เมากะอู้ บ่ได้ผ่อโทรศัพท์สักกำ โทรมาใหม่เน่อ เดี๋ยวจะฮับสาย ยังเหลือเวลาแหมหน่อยนึ่ง ก็โทรกั๋นเข้ามา หรือว่าศรัทธาญาติโยมตังหลายตี้บ่สามารถโทรมาได้ต๋อนนี้ ใค่ฮู้ ใค่ถามก็โทรมาได้ หลังไมค์ก็ได้เน่อ เจริญปอน ไหว้สา นึกว่าเป๋นเทป เดี๋ยวแม่โทรไว้ว่า เออ อู้ เป๋นไงเนาะ อ๋อ เมากับ เออ พอดีติดลม ไข้เห็ดลมไปหน่อย เออ ติด แม่ว่าพกมาแล้ว เป๋นเทป เดี๋ยวจะโทรสองเตื้อก็บ่ฮับ แม่ฮู้สึกติด จะปู๊นน้ำไปท่วมกับบ้านมะกอก เออ บ่โทรแม่ มีกะน้ำแม่ทาขึ้น เออ บ้านแม่เขาก็มาท่วมลง มันเป๋นสันทรายเนาะ อ๋อ แล้วประเดี๋ยวนี้เขาเก็บสตางค์จ้วยเหลือน้ำท่วมนะจ๊ะ ใจ้ ใจ้ เอา อนุโมทนาบุญดีละ จ้วยเหลือกั๋นไปเนาะ เจ้า จ้วยเหลือกั๋นไปเนี่ย เปิ้นมนุษย์ตวยกั๋น นั่นนะ ฮะ แม่ไปวัดแม่บ่ขอสักเตื้อโจคลาภอะ พระพุทธเจ้าก็ถือศีลน่ะเนาะ ใจ้ ใจ้ แล้วแต่ดวง แล้วแต่ดวงคนเฮานั่นกะ คือเปิ้น บางคนเปิ้นขอเสร็จเปิ้นสบายใจ๋ก็แล้วแต่เปิ้น แต่เจ้าตุ๊เจ้ามาใบ้หวยนี่มันบ่มี บ่มีเนาะ เออ ตุ๊เจ้าก็รวยแล้ว เออ ก็รวยแล้วกะ ไปบอกไปเยอะ เฮาเอารางวัลที่หนึ่งคนเดียวนี่ เออ แต่บุญบ่มี วาสนาบ่มี แต่ว่ามันบ่ถูกหรอก ใจ้ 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 ว่า เอ้ย นายก มันรวยเป๋นหมื่นๆ ล้านกะล้าน ไปจ้วยน้ำท่วมมาเนาะ ดีละ ไปจ้วยกั๋น ไปดูเปิ้นน่ะ น้ำท่วมไป ใจ้ ขี้ตมหมดอะก่อน หันแล้วก็เอ็นดูเปิ้น ก็นั่นแหละ เถิงบอกใผจ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไปเนาะ เปิ้นมนุษย์ตวยกั๋น ตกต๋าเปิ้นต๋าโตเนาะ เออ แม่ โอ้ คนนั้นไปเอิ้นขึ้นเฮือนใหม่ได้เดือนเดียวอะ น้ำท่วมไปหมดอะ โอ้ย เนี่ย เป๋นดินดูอะ ก็นั่นแหละ มันไปแย่งของมัน น่ะ ธรรมชาติมันอยู่นะ ใจ้ ใจ้ นั่นแหละ มันเอาโต้ษใผบ่ได้ มันเป๋นธรรมชาติเนาะ เป๋นธรรมชาติ เออ มันแล้วแต่กรรมแต่เวรของใผของมันเนาะ ใจ้ ใจ้ มันอยู่ตี้กรรมตี้เวรตี้สร้างไว้ เออ เขาเปิดหมด ยังแม่บ่เกยไปซี้หรอก อ๋อ ไปทำลายบ้านเปิ้นอะ ใจ้ เอ็นดู พออันเขามาซี้แล้วยังแม่หันนะ เปิ้นเอาตากแดดเนาะ มันก็ฆ่าลูกมันจะหนีอะ ก็ตอยๆ เปิ้นลงแล้วจ๋นต๋าย แม่ลูกอะ อ๋อ แม่ สนับสนุนเขาอะ เอา เจ้า ถ้าเมินก็ถ้าหมอโอ้บ่ได้ปะ ก็ถ้ามีหมู่จะไปแอ่วตังละปูนเน่อ อ๋อ แวะเวียนมาเน่อ มาแอ่วได้ ถ้าไปแม่จะโทรไปล่วงหน้า ใจ้ ใจ้ แม่จดเบอร์โทรเอาไว้ แล้วก็มาเมื่อใดก็ค่อยโทรมาเนาะ โทรมาบอกล่วงหน้าแล้วกั๋นเน่อ อนุโมทนาบุญเน่อ บุญฮักษาเน่อ เจริญปอน เป๋นก๋ำลังใจ๋กั๋นไป เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาผ่อเวลา หมดแล้ว เดี๋ยวปะกั๋นใหม่วันเสาร์หน้า ศรัทธาญาติโยมตังหลาย จะพยายามมาเอาปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น มาเล่าสู่กั๋นฟัง เป๋นเปินกั๋น เป๋นเปินญาติธรรมตวยกั๋น ก็จะได้อู้ได้เอ่ยกั๋นไป ติดต๋ามนำตวยกั๋นไปเน่อ หรือว่าศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย คนใดท่านใดตี้ว่าฟังแล้ว จดบ่ตันเน่อ หมายเลขอย่างใดก็โทรเข้ามาเน่อ โทรมาหลังไมค์ก็ได้ หลังจบรายก๋านไปแล้วก็สามารถโทรมาสอบถามกั๋นได้ มาขอเบอร์กั๋นได้ สถานีวิทยุกระจายเสียง มาขอหมายเลขกั๋นได้ FM 104.5 เมกะเฮิรตซ์ บอก เอาละ สุดท้ายนี้ก็ขอปั่นปอนหื้อกับศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไร่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน เทศน์ฟังธรรมตามวันเวลาสถานที่ดังกล่าว ได้บุญได้กุศลโดยทั่วหน้ากั๋น พี่น้องทั่วท้องทุกถิ่นที่มา ได้สักการะบูชา พระทักษิณา ศาสดาของเรา ส่งใจ ครับ สวัสดีครับ พบกับผมทนายสุรชัย ชินวัฒน์นะครับ ทาง FM 104.5 วัดฝายหิน รายการทนายความพบประชาชนนะครับ วันนี้ก็เป็นวันเสาร์ สถานีวิทยุวัดฝายหินเป็นสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคมนะครับ FM 104.5 แล้วก็ฟังนะครับ หรือชมได้ทางยูทูบนะครับ เข้าไปที่ยูทูบ แล้วก็วัดฝายหิน เฟซบุ๊ก ถ่ายทอดสดนะครับ ทางเฟซบุ๊กก็วัดฝายหินนะครับ หรือเข้าไปที่แอปพลิเคชันนะครับ พิมพ์ภาษาไทยเลยนะครับ สมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียนนะครับ ในนั้นก็มีประมาณ 10 กว่าสถานีก็เลือกเอา กดที่วัดฝายหินนะครับ สถานีวิทยุวัดฝายหินนี่เปิด 24 ชั่วโมงนะครับ ผมมา เฉพาะผมมาในรายการทนายความพบประชาชนก็ทุกวันเสาร์ 10 ถึง 11 นาฬิกา ยกเว้นติดภารกิจนะครับ ส่วนใหญ่ก็มีภารกิจเกี่ยวกับสถาบันพลังจิตานุภาพอะ ไปสอนสมาธินะครับ อันนั้นเดี๋ยวตอนท้ายๆ ก็จะขอประชาสัมพันธ์เรื่องสถาบันพลังจิตานุภาพ มีอันแรกที่อยากจะเรียนท่านผู้ฟังที่เคารพนะครับ เมื่อเสาร์ที่แล้วผมก็คุยเรื่องการดำเนินคดีในศาลนิดนึงนะครับ ง่ายๆ วันนั้นผมยกตัวอย่างว่าเป็นสัญญากู้นะครับ เจ้าหนี้ให้กู้ไปแล้วก็เรียกเก็บเงินไม่ได้ เราจะไปยึดเอง อย่างหนี้นอกระบบ